วันนี้หันมาเทศน์ธรรมสำแดงยาย เทปมื้อนี้เป็นการบันทึกวีซีดี โดยทีมงานเพิ่นมาซอยบันทึกซีดี เพื่อสิลงทางยูทูบ แล้วก็กระจายให้ญาติโยมได้เบิ่ง ได้บูชาไปฟังเนาะ เอา ตั้งใจฟัง วันนี้จะเทศน์เรื่องบาปทันตา บาปทันตานี่ หรือว่าเรื่องฟ้าผ่าหัวปลาหมอ ลมหักคอหน่อไม้ สิเป็นแท้ส่ำใด เรื่องราวมันยาย เอา ก่อนสมมุติก็สิมีการสมมุติกันก่อนได้ยายเด้อ สมมุติให้ท่านพระอาจารย์ นี่อาจารย์นั่งอยู่ทางนี้เนาะ เจ้าอาวาสบ้านเฮานี่ละ พระอาจารย์คำแพง จันทโชโต หรือว่าหลวงพี่คำแพง คันไปเทศน์บ้านอื่นๆ เพิ่นหลวงพ่อหลวงปู่เลย จะไปเอิ้นเพิ่นได้แท้ หน้างอลองง่องโลด เทศน์บ่เป็น คือบ่ได้เอิ้นเทศน์หลวงพ่อ คันว่าหลวงปู่แพงนี่ โอ้ย เทศน์บ่เป็น คันว่าหลวงพี่คำแพงเลย เห่าน้องๆ เลยสิ โอ้ย พอดีเนี่ยมาแต่ไสมื้อนี้บ่คือเห่าแท้ว่าไปเทศน์แต่ละ โอ้ย เขาเอิ้นผมหลวงพี่เห่าหมดเลย เพิ่นเห่าดองๆ โลด อาจารย์คำแพงเนาะ จันทโชโต บ่ต้องเว้ากันหลาย เจ้าอาวาสบ้านเฮาบ้านโตน ตำบลพระธาตุ อำเภอนาดูน มหาสารคาม วันนี้ เรื่องราวบาปทันตา หรือว่าฟ้าผ่าหัวปลาหมอ ลมหักคอหน่อไม้ ถวายให้ท่านพระอาจารย์คำแพง รับหน้าที่ของลูกชาย เรื่องนี้มีลูกชายกับลูกใภ้ กับแม่ย่ายาย ลูกชายชื่อว่ามุทธา นายมุทธา เลี้ยงมาเกิดตั้งแต่ดนและยาย แต่สมัยพุทธกาล เป็นหนุ่มมุทธา มีเมียชื่อว่าเวนิกา ย่าชื่อว่าวารุณียาย อาจารย์คำแพงรับบทของนายมุทธา โอ้ ส่วนพระอาจารย์ที่ด้านนี้เนาะ ญาติโยมก็ฮู้จักดี พี่น้องบ้านโตนเนาะ พระอาจารย์ประคอง ฐานธรรมโม อันนี้เป็นเจ้าอาวาสวัดบ้านโคกศรีโสภณประดิษฐ์ บ้านโคกศรี ตำบลโคกศรีทองหลาง วาปีปทุม จังหวัดมหาสารคาม เทศน์คำวอดวงการมาดนละยาย แต่กี้น้อยๆ ดอกจ่อยๆ เดี๋ยวนี้เป็นพระนักเทศน์ใหญ่ ใหญ่หม่องใดก็ธรรมาสน์แบบนี้บ่มักพุ้นนะ มันติงคิงยาก คันธรรมาสน์หวายแค่นี้มันติงง่ายพุ้นนะ คันธรรมาสน์จั่งซี้เลยเว้ย พระนักเทศน์ใหญ่ ใหญ่เต็มธรรมาสน์ อาจารย์ประคอง คำวอดวงการมาตั้งแต่ปี 30 พุ้นละยาย ไล่เอาจักปี เทศน์กับอาจารย์คำแพงมา เอา วันนี้ถวายให้รับหน้าที่ของแม่วารุณีเด้อ ขนาดเด้อ เป็นย่าสะเทาะ เอา เป็นผู้เฒ่าผู้แก่ไป เป็นแม่ของเฒ่ามุทธา เจ้ามิวหังนิสินังสัมมนามิ ส่วนตัวของอาตมาภาพ ข้อยเป็นหลวงพ่อหลวงตาดอกยาย ชื่อจั่งใดเพิ่นสิบอกนำก้นดอก ก็บ่ทันบอกชื่อเจ้าของดอก ข้อยอยากอาย เอา มื้อนี้สิรับหน้าที่ของเวนิกา เป็นลูกใภ้เด้อยาย เป็นลูกใภ้ แม่วารุณีเป็นเมียเฒ่ามุทธานี่ล่ะ เอา ดีบ่ดีก็ฟังเอา ว่าสิมาเป็นนางเอกก็บ่ได้เป็นซ้ำดอก สร้างหัวปอดมันเถาะ เอกบ่เอกก็ได้คายส่ำกันล่ะเนาะ พ่อใหญ่เนาะ เพิ่นว่าเทศน์หน้าดำหน้าแหลกคายได้ส่ำกัน เพิ่นว่าเด้ สร้างหัวมันเถาะ เป็นหยังก็เป็นเท่าละ เอา เรื่องราวสิเป็นจั่งใดยาย แต่ว่าขึ้นต้นก็สิแม่นก่อนหมู่เด้อ ข้อยก็ได้ เดี๋ยวก็กินน้ำจักโบกก่อน ผู้ใดมาดีแท้ คั้นน้ำบักนาวไว้โหลหนึ่งบักใหญ่นี่ พอดีถืกใจพระเทศน์คักว่า ขอบคุณหลายๆ เด้อ ผู้คั้นเด้อ ผู้เอามาก็คือกัน เจ้าภาพก็คือกัน ได้กินน้ำบักนาว ล้างบ่ล้างก็ซ่างหัว ตัวมันส้มคือเก่าหั่นล่ะ คันบ่ล้างมันหวานแค่นี้เนาะ ส่ำกันหมดนั่นล่ะ มันบ่ล้างก็หวานคือเก่าหั่นล่ะ ดีคือเก่า เอา ขอบคุณ เอา บัดนี้หันมาฟังเรื่องราวของบาปทันตา ดังอาตมาภาพจะได้รับหน้าที่แรก คือหน้าที่ของเวนิกา เป็นลูกใภ้ สิได้ว่าก่อนหมู่แม่นี่ เอา ค่อยฟังเนาะ เรื่องราวนี่เกิดอยู่เมืองสาวัตถี มีเฮือนหลังหนึ่ง มีเจ้าเฮือนนั่นชื่อว่าแม่วารุณี ส่วนลูกชายชื่อว่ามุทธา ลูกสะใภ้นั่นชื่อว่าเวนิกา เริ่มต้น วินิกาสิจาเว้า เป็นคำกลอนให้ฮ้อนหำ ฉันสมจิตสิกล่าวแจ้ง เป็นแหล่สู่ฟัง เอาตั้งใจฟังเด้อยายเด้อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอามือลงยาย นะโมยาวเนาะ คันว่าสี่เทื่อสิบ่ได้เป่าน้ำพระติ นะโมนะ มันคือยาวพอรู้แท้ ทำพอเถาะพอบทตัวใส่ค่ายหลายเด้อ นะโมมันยาวเนาะ นะโมจบกันสามแล้ว เทศนาซ้ำสากอน แม่ใหญ่นะโมแปลว่าข้า วันทาน้อมนบถวาย เจริญพรน้องอ้ายผู้ที่ทานเจริญดี ทั้งเมธีบัณฑิตาปราชญ์ปาคุณลุง อีกคุณครูคุณค่า อีกคุณค่าคุณกอ อีกคุณแม่คุณพ่อวัยวุฒิแก่กล้า ผู้แพ้ผ้าบ่เก่าผืน แม่ใหญ่เอ้ย ไผยังคิดตื่น ตื่นรีบฟ้าวตื่นมืนตา เอียงหูมาฟังจา หลวงพ่อสมกันจิตเว้า ผู้ที่เมายังเหล้า ให้เบาบางเซาส่วงซาเด้อ เอาดวงจิตเจตตั้ง ประสงค์ตั้งดอกต่อธรรม จารย์บุญมีหรือสมจิตมาจากก้ามโคกศรีที่เมืองวาปี บ้านโคกศรีที่นาวนอน ก่อนที่มาถึงโยมก็ตั้งใจอย่างเต็มที่ จารย์บุญมีมาแล้วหาเอาบุญมาฝาก เปลี่ยนกองบุญอ่อนตอนมานำเจ้าหมู่กะโยม ตั้งใจฟังให้มุมในเรื่องบาปทันตา จารย์สมจิต จารย์คำแพง จารย์ประกองสามองค์ได้เทศน์มาเจ้าเตือนต้านละ นำผลงานอันนี้เยี่ยม จารย์พ่อกวีหรือทองเพชรผู้เขียนแต่ง มาแสดงขันภาคขอโยมเจ้า ให้รับฟังนั่นหลอกเดิม แม่กายุบ ได้ยินเด้อ ได้ยินฟ้าฮ้องโป่งนอนกำไฟสาวัตถี เข ชตวันอาราม พุทธองค์เพิ่นเคยย่าง แม่ใหญ่เอ๋ย เดี๋ยวนี้ยังแต่กุฏิฮ้าง กำแพงพังโพด เสานี้ปวนกุฏิกุฏิ เหลือเป็นซากฝากไว้ ให้เฮาได้ระลึกหวน จั่งว่าทุกสิ่งล้วน ย่อมมีแตกสลายดับ ไผกะยินยอมรับกันแน่นอนสะออนโอม องค์พุทโธนิพพานแล้ว 2,000 ปี คันข้ามดวงโยมเอ๋ย มวลคำสอนสัตว์สังสี บ่มีเข้าสู่นิพพาน 84,000 พระธรรมขันธ์ว่านั้น บ่ตกเหียกันเสียหาย บ่อาจบรรยายกันมากมายเจ้าหลายล้น ดังนิทานวันนี้คนได้จากันสืบต่อ เรื่องบาปทันตาหรือฟ้าผ่าหัวปลาหม้อ ลมอาจขอหน่อไม้ ไผอยากฮู้ให้เยียงมา แสนดีใจยังเลิศฟ้าได้มาฝากผลงาน หลานบุญมีหรือสมจิตพร้อมคณะได้ฝากมาเป็นของต้อน นำทุนทานอาจารย์เยี่ยม ผลงานดีที่แปลกใหม่จาท้องพิจิตรฝากไว้ เพิ่นเลยมรณาตแล้ว ให้เนาค้างอยู่สวรรค์เด้อพ่อเด้อ สุภาษิตกะบอกตั้ง หรือเปรียบดังภาษิตสอน ยังลงเป็นภาษิตสอนออกแน่นอนสอนโอม บ่กินปูนอย่าฟ้าวออกก่อนทอง บ่ลงหนองอย่าสักซุ่มเด้อยายเด้อ นายบ่คุ้มเจ้าอย่าวิ่ง ศีลสิต้องดอกต้อยตอง พอกวีบ้านเก่งข้อ หรือหลวงพ่อป่าจะรู้หมู่ บ่เป็นคุยบ่เป็นเอ้ยประเด็นไปตามเนื้อ เปรียบคือเกลือรักษาไว้ ซึ่งความเค็มยังเต็มเปี่ยม บ่มีขุมมีเฟียน บ่มีต่อกอย สมควรเอิ้นอ้อยต้อยว่าจอมซอยแห่งพญา ในตอนนี้จบจากเปยเบิกฟ้าที่ตั้งท่าไขขันดี ฉากหัวชีประเดิมชัยสิกล่าวไปนอกจากจาน กล่าวถึงบัวบานลา เมนิกาผู้สาวสาด ยายเอ้ยเป็นสร้างเพื่อเกิดในป่า ได้ป่าเนาอยู่กำกันแดนดาว ถิ่นผู้ดี เปรียบคือเบื้องกีบจีได้เป็นบ่วงกำคำปอน ราษฎรเต็มยศได้เรากลายเป็นนายทาน แม่นวงวานสิขี่เมียง เคียงผู้เอ้ยไม่ยิวป่า ได้สามีผู้เขาท่า ก็เลยเฮ็ดให้ข่อยนิกาน้อยได้มั่งมี อันตำแหน่งในหน้าที่คือพญาวารุณี เปียผู้เตยเงินทางกันมากมายจนเกินฟ้าละ พี่มุทาคือผัวเขา ผัวคนเดียวกันลูกปางถือเมียแพง กันมากน้องจังน้องบ่ขัดข้อง แต่ละอย่าง แต่ว่าข่อยนั้นเป็นคนขี้คร้าน ตระกูลห่านบ่สมหง แม่นสิลงลอยโอนนอกความกันกะผิดเป้า ศีลและทานข่อยบ่ว่าเอา มีแต่เอากับเอา ย้อนเป็นคนขี้ถี่ แม่ใหญ่เอ้ย ผิดหลายเด้ ผิดกับยากับสามี เพิ่นทำทานใจใจ ไผมาใกล้ล้วนแบ่งปัน ตื่นขึ้นมาแต่ละเช้าว่านั้น ลุกใส่บาตรแต่ตี 3 ยามวัดว่าเป็นงาน หอบเสื่อหมอนไปนอนเฝ้า นับบาตรเปลืองกองข้าวอุกตัวเฮาสะใภ้เพิ่น แม่ใหญ่เอ้ย ทานต่อใดก็ขาดเขิน ทานต่อใดเมื่อเท่านั้น บ่นานมื้อต้องทุกข์ทน พ่อใหญ่เอ้ย พวกห่มเหลือง หัวโล้นๆ แม่นวิเศษตรงใดแหม อย่ามาคือน้องเข้าใจดอกแกงเพ้นบ่มีเว้น เว้าขึ้นมาข่อยโลดคันกกแข้ว แนวแม่ย่าเฮ็ดผิดแนวหัวใจแป้วปั่นขวัญพา ผัวของเฮากะส่ำว่า ผัวของเฮากะส่ำว่า หน้าสิหวงกันห้ามไว้ บ่มีแล้วล่ะ ล้วนส่งเสริมนั่นหรอกเด้อ แม่กะอยู่ พี่น้องบ้านโตนเด้ เว้ามาแล้วก็เลยซังคนก็ยังว่า ซังไทบ้านโตนนี่แหละ เว้าพื้นข่อย ว่าข่อยขี้คร้านเพิ่นนะ ปกติบ่ขี้คร้านจักเทื่อดอก มีคนเฮ็ดอยู่แม่นเนาะ ข่อยว่าสิมืนตามานึ่งข้าวมื้อใดบ่ทันย่าจักเทื่อ ย่าลาวลุกขึ้นนึ่งข้าวแต่ตี 3 พุ้นเนาะ ข่อยละเบื่อหน่าย เบื่อหน่ายหยังติ เบื่อหน่ายย่าลาวบ่ฮู้จักแพง ข่อยละสูนหลายเด้ จักสูนหลาย 03 หรือ 04 แม่ใหญ่เอ้ย นายแม่ย่าอับปี หาสร้างราวสร้างเรื่องให้ตนข่อยนี่หนวกหู ก่อกวน ตื่นมื้อเช้าละพะวอถืออันแหม ถือกองข้าวไปนั่งเข้าหม้ออยู่นั่น อันพวกหัวโล้นๆ น่ะมันวิเศษมาแต่ไสสิได้ข่อยว่านะยาย ย่ามาคือย่างมาปะละใส่ป๊อบใส่ป๊อบ โอ้ย ยามวัดวาเป็นงาน ไปนอนเฝ้าวัดเฝ้าวาจนงานแล้วจั่งมาย่าข่อยก็ได้ มันบ่เปลืองเงินข่อยก็ไค เว้ามาข่อยได้หักคอย่าถิ่มซะ ผัวก็พ้อผัวแม่ใหญ่เอ้ย ผัวก็ส่ำว่า บ่ไว้ห้ามย่าแหน่ก็เสย อันนี้ก็ไปแต่นา ไปไฮ่ไปนาบ่สนใจนี่จักเทื่อ คือสิพร้อมย่าอยู่ดอกผัวข่อยมันต่อไป แต่ว่าข่อยบ่มัก ผัวข่อยเนี่ย จักมันเนี่ยบอกให้บอกย่าแหน่ก็บ่บอกจักเทื่อยาย ธรรมิกถา ณ โอกาสต่อแต่นี้ไป อาตมาภาพผู้ได้รับแล้วซึ่งคำสมมุติสมัญญาฉันทานุมัติ จากพระคุณเจ้าผู้ที่นั่งประดิษฐ์สถิตสถาพร ณ ธรรมาสน์เบื้องกลาง อาจารย์สมจิต อินทสโล หรือว่าอาจารย์บุญมีหั่นน่ะโยม เพิ่นบ่อยากบอกชื่อเพิ่น ขี้ถี่ฮอดชื่อว่านี่แหม เป็นลูกสะใภ้ก็ขี้ถี่ เทิงขี้คร้าน ตัวเราเองก็ขี้ถี่ชื่อเจ้าของคือกัน เพิ่นสมมุติให้เจ้าหัวลูกหัวหลานรับหน้าที่ลูกชาย เป็นบุตรท่าว่าซั่นแม่ใหญ่ เอา เพื่อการเสียเวลาเนาะ น่ะ ทำเวลาจักหน่อย นาทีมาฮอดมาถึงพอดี ดังจะได้จับสำเนาเข้าสำนวนสืบต่อไป ใจความว่า อติเรนะ อาคันตวา สามีโกปนะ ฝ่ายว่าบุตรทาผู้เป็นสามี ได้ยินวจีของเวณิกาผู้เป็นภรรยา เช่นนั้น เห็นนงคราญเวณิกาบ่นร่ำไร นึกแปลกใจยิ่งนักหนา จึงถามไปว่า เป็นจั่งใดเวณิกาเอ้ย เจ้าเกิดเป็นมื้อเป็นเว็นขึ้นมามื้อใดก็ได้ สะมาจ่มคักจ่มแน่แท้ หน้าก็เข่งอ้อต้อปานอึ่งถืกไก่ตอดเอาโลด เสียงก็ดังพองป้อย แม่นใจน้อยเรื่องหยังน้องหล่าเดี๋ยวนี้ เวณิกา เว้าเบิ่งก็ดู มันเครียดให้ผู้ใดเด้อเนี่ย ข่อยบ่ได้ใจน้อย ข่อยซังคน ซังไผ ซังย่านั่นล่ะ เอ้า สิไปซังเพิ่นเฮ็ดอีหยัง คันจะว่าจั่งซั้น บ่มีเวียกมีงาน ขนของให้แต่พวกหัวโล้น กูกึ๊ดตายติ โอ้ย มาซังว่าแท้เนาะ บาดนี้เนาะ จักบ่ได้หยังจักเทื่อเว้ย เอ้า คันตื่นขึ้นมาก็บ่แม่นหยังจักแนว ก็ไปนั่งถ่าข้อหม้อ ก็แม่นวันพระวันศีลละฟ้าวไปแต่เดิกพุ้นน่ะ มันก็ธรรมดา ขนของใส่กะตาเต็มกะตามา อุ้ย บัดฮอดยามกลับมากะตาแปนไม่ลิน ไปวัดบ่ได้หยังจักแนว ก็บ่คือเบื่อแท้ ก็บอกให้เจ้าให้บอกย่า เจ้าก็บ่บอกจักเทื่อเว้ย อุ้ย ธรรมดาผู้เฒ่า เพิ่นก็เข้าวัดเข้าวา เ จ้าสมมุติว่าเห็นบ่แม่ออกพ่อออกหมู่เนี่ย เพิ่นนั่งฟังเทศน์ซากลากอยู่เนี่ย ตาน้อยตาหนุ่ม เพิ่นเพิ่งไผ เพิ่งพ่อเพิ่งแม่ เมื่อเฒ่าใหญ่ขึ้นมาจักหน่อย เป็นหนุ่มเป็นสาว เอาผัวเอาเมีย มีครอบมีครัว ต่างก็เพิ่งซึ่งกันและกัน ผัวเพิ่งเมีย เมียเพิ่งผัว บัดเฒ่ามาแล้วเจ้าสิเพิ่งผู้ใด เพิ่นก็เพิ่งวัดซั่นตั๊ว เพิ่นไปวัดไปวา เพิ่งวัดเพิ่งวา สิว่าเพิ่นเถาะ เจ้าหั่นน่ะ บ่ว่า เชื่ออ้ายโลด เวนิกา ข้อยเชื่ออยู่ แต่ว่าข้อยบ่ทันเข้าใจ อ๋อ มันได้หยังสิได้เขาว่าได้เนี่ย ก็นั่งพิจารณามา ข้อยไปอยู่กับย่า กับเจ้ากับย่ามานี่ 3 4 ปี 5 ปีมาแล้ว ว้าย ข้อยเห็นแม่ย่าลาวเที่ยวเข้าไปแต่วัดแต่วา ไปส่งข้าวพวกหัวโล้นๆ มันเป็นได้หยังแน่สิได้ ข้อยอยากรู้จักสิได้เดี๋ยวนี้ มันได้หยังสิได้เดี๋ยวนี้นะ ไปวัดไปวา มันสิมีแนว ใด เครื่องอกเครื่องเจสิได้นะ ฟังอ้ายเว้าก่อนซะว่าซั่น ฟัง เจ้าสิเว้าหยัง อย่าซะเฝ้า ให้อ้ายเว้าให้ฟังซะก่อน อ๋อ ย่าลาวเฮ็ดจั่งซั่นเพื่อประสงค์หยัง เจ้าสิเว้าให้ข้อยฟัง ประสงค์หยัง ลาวมักจั่งใด คิดจั่งใด เจ้าเฮ็ดจั่งซั่น ฟังอ้ายซะก่อน เอาว่ามาเบิ่ง บัดนี้มาฟังบทเรียน จับประเด็นนกสีแกง จารย์คำแพงและพวกพ้อง บ่เคยเว้าอวดเจ้าของดอกพ่อเอ้ย มา ซุมปะดาพวกนักร้อง เทศน์และเรื่องอีสานเสียง คันสินำมาเรียงนับบ่ไหวสมัยนี้นา พอกวีมันจากกำ ท่านได้ไล่ลาโลก ฝากผลงานที่แต่งไว้ มวลลูกศิษย์ได้ซอกค้น นำมาเว้ากล่าวแสดงนา จารย์คำแพงมาแล้วจาม จารย์คำแพงมาแล้วจาด นักเทศน์สาเมืองนาโดนนา นำเอาบุญเป็นของขวัญ ฝากแก่โยมในวันนี้มา ดีบ่ดีน้อหรือนั้น ถ้าฟังกันแล้วต้องอ่าน วัดบ้านโตนเด้อหมู่ท่าน ต่อพระธาตุบอกให้อ่อนนาดูน สารคามเด้อหมู่เจ้า กะโยมเฒ่าให้เวหามนา อยากโทรหานั่นนาก็ได้อยู่คือกัน 0895701301 ถามข่าวข่าวคำแพงบางนา เชิญโทรไปคุยเล่น จารย์คำแพงและพวกท่าน โทรขอหวยกันได้ แต่รับรองบ่ได้ เพราะอันนี้นา แล้วแต่ดวงนั้นล่ะเด้อมา สาธา เมื่อนั้นขวบมาโทษสาเกี่ยวเขียวปันควรบังไฟโซ ผู้ใดโนว่าห่มกว้าง กลายเป็นก้อมต้นอุ้มคอมนา โยมแม่เอ้ย ว่าสิถามก้อมก้อม ปันย่อนย่อไปทางยาว ข่าวเอ้ยโน นกกานกพันเล่ากลายเป็นกาแห้งนา พวกที่ขัดตาแล้วหอย ขัดเท่าไรปันแห่งงาง ฟังคำจากก้าวอ่าง ของเมียเข้ารถเก่ามองนา มาสั่งเว้าจังสันน้อง แม่นไปทองแต่ใสมา สวรรค์เปื้อนทางหกนรกแปนทางลนนา สาธุชนเจริญแล้ว เปิ้นหาแนวเว้นหลีก น้ำเขตเสกกับน้ำสร้าง ควรยังล้างดอกซอยสูงนา ลากำเอ้ย พระเพิ่นนอเปรียบดังโอม เฮาเปรียบดังสมเนียม เพิ่นเคียงกันเสมอมาตั้งแต่ พ.ศ. ตั้งนา ชื่อว่าการทำสร้างพระราดีสีสง่า ถ้าขาดเนื้อนาบุญ มวลพระสงฆ์องค์ข้าเจ้า หรือเฮาสิหอมมานนา เวนิกาเอ้ย ที่แม่เฮ็ดจังซั่น เพียรพำขยันทำมา เพื่อพลาผลบุญสิจองนำตามความนา กลัวย้อนตกลงเบื้อง ในอบายไปต่ำ ถ้าหากน้องบ่อยากทำ บ่ต้องปากบ่ต้องเว้า สิเปลืองข้าวกะซ่างเอิ้นนา เพียงแต่ให้เขาเอิ้น ชาวพุทธพอแคมแคม ใจบ่จุ่มใจจดต่อฮีตของจึงบกพร่องนา อย่าไว้มีขัดข้อง แข่งดองปูกับดองเต่า ย้อนบุงวานอดีตเก่า ทั้งพ่อแม่พี่นั้นนา เป็นพาสร้างนา แต่เก่านานนั้นลันเดิมมาสร้างแต่ เวนิกาเอ้ย มวลพระสงฆ์องค์ข้า เพิ่นสง่าในของศีล ขาดมลทินบ่มัวหมอง จึงคองงามเกินแก้วมา กายวาจากับผุดแผ้ว บ่มีแนวใดทอ นางอย่าไปปากหมอ คันปากไว้เสียศีล คันไว้ตีนตกต้นไม้ ตนเจ้าจงระวังนา ลากำเอ้ย ผู้หนึ่งก่อ ผู้หนึ่งอย่าม้าง ผู้หนึ่งย่างตกขา จงอย่ากลายเป็นต่อต้อยตำบ่ดีน้ำมา คนเกิดมาย้อนบุญสร้าง เป็นน้ำปางอดีตเก่า ติดตามน้ำทรงเฒ่า จึงมีเนื้อว่าห่างกายนา ชื่อว่ามวยต่างค่าย อย่ามาเทียบกุลเม็ด มีที่เด็ดไผมันเสี่ยงกันเอาไว้มา อุปมาคือตนน้อง บ่ถือของอย่าหมางปน ชื่อว่าความเป็นคน บ่สามารถสิหมางได้ ถ้าเขินหมางก็แม่นตายนา ดังโบราณเพิ่นว่าไว้เป็นขอบข่ายเลขขัน อันของไผของมันอย่าสิต้องของกัน สั่นตัวเพิ่นจะอ้างนา เจ้าบ่กินทำสร้าง อดสำพังอยู่ซื่อๆ สิติผัวเฮ็ดบ่คือ สิว่าผัวเฮ็ดนอกทาง บ่ควรอ้างดอกเอ้ยไขนา เพิ่นบอกว่าเข้าใส่บาตร เพิ่นว่าไว้ได้บุญมากอนันตา กลางเว็นมาก็ไปเป็นก็ได้บุญคุณคำนา ค่ำแลงมาก็ไปเข้าวัดวาไปฟังเทศน์ แสนวิเศษตั้งเตอล้าน พระโคทานเพิ่นเอ้ยจำนา เพิ่นยังว่าบุญยามเช้าใส่บาตรจังอันนางเอ้ย บุญยามเว็นนี่แต่งเป็นคุณคำ บุญยามค่ำให้เข้าวัดฟังธรรม นางอย่ามัมมัมหายอยากอายคนเพิ่นเสสา โปรดงดสาน้องหลาง โอ้ย อย่าจ่าเว้านา กล่าวตะเลียงนั้นลันเดิมมาสารทาง โอ้ย นานจังซั่นละเวนิกาเอ้ย เพิ่นบอกว่าบุญยามเช้าให้ใส่บาตรจังหัน บุญยามเวนนี่แต่งเพลคุณค่ำ บุญยามค่ำให้เข้าวัดฟังธรรม นางอย่าม่ำม่ำเว้า อยากอายคนเพิ่นสิซา โปรดงดสาน้องหลายอย่าจ๋า เว้ากล่าวแถลงเซาซะ เซาเว้าเรื่องยาลาวทำทอวินิกา เจ้าเอิ้นพระเอิ้นเณรว่าหัวโล้นหมู่ มันก็บ่แม่นแนวหมู่แนวเด้เดี๋ยวนี้ เป็นบาปเป็นกรรม เจ้าฮู้จักบ่วินิกาเจ้าหั่น ปาติโท เจ้าน่ะมาเคียดให้ข่อย มาตีข่อยว่า ตีย่าว่าข่อยเป็นเสนียดฮ้าย ติเว้าแม่ย่าคิงว่าติ คันเจ้าว่าจังซั่นบ่ต้องอยู่นำกัน ข่อยสิหันคืนกลับดอกกล้วยคืนเมือบ้าน ข่อยนั่นเบื่อพอแฮงแล้ว ย่านั่นเที่ยวเข้าวัดเข้าวา จักผู้ใดทุกข์จนย่างมาตอดๆ ต้อมต้อยกัน ลาวก็แบ่งลาวก็ปัน คันยามเช้ามาก็เอาเบิ่งหยังแล้วใส่กระโปรงเหล็กให้พระนั่นน่ะ โอ้ย ยามมื้อเช้าโหนวกหูทายกก็โหนวกหูพอแฮงแล้ว จักเสียงมนต์เด้อ พระไปบาตรแล้ว ใส่บาตรเด้อ ใส่บาตรเด้อ ซะตัว นั่งใส่ลายรอซะตัว พวกมีความคิดนี่แหม เว้าจังเว้านี่ จักมันได้หยังจักอย่างจักแนว เว้าจังเว้า เข้ามา เจ้า ไปวัดไปวาแม่นบ่ คันไปวัดได้บุญได้บุญแม่นบ่ ก็ได้บุญตัวเนาะ จักว่าบุญเป็นตัวจังไหน โสดบ่เห็นผลได้ เอ้า ก็เลยเห็นแต่ว่าได้กะตาเปล่าเมือมานั่นน่ะ คันผู้ใดหน้าด้านหน้ามึนไคแน่ ผู้ใดมีใส่กะตามาอยู่ เว้าจังเว้า เจ้าบ่ฮู้ตัวบุญซั่นติเด้นี่ โอ้ จักแล้ว จักบุญนี่เป็นตัวจังไดเนาะ ฟัง สิเว้าให้ฟัง ว่าจังได ผู้เฒ่าโบราณว่าจั่งซี้ ว่าจั่งใด ตัวบุญนั่นหัวดำก้นกาน น่ะ ตัวบาปนั่นหัวโล้นกานเลี้ยง ได้ยินบ่ นั่น เห็นบ่ แม่นหยัง ข่อยเว้าถูกแล้ว ถูกหม่องใดฮะนี่ เจ้าน่ะว่าตัวบาปนั่นหัวดำก้นกานแม่นบ่ แม่น ก็ตัวบุญนั่นหัวดำก้นกานแม่นบ่ แม่น ตัวบาปนั่นหัวโล้นกานเลี้ยง ถูกต้องแล้ว โอ้ย โอ้ย พวกหัวโล้นล้วนแต่ตัวบาปทั้งนั้น เดี๋ยว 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 ถูกต้องแล้ว ถูกต้องแล้ว เดี๋ยว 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 เจ้าเข้าใจผิดแล้ว เข้าใจผิด เจ้าตัวว่าเองแม่นหัวโล้นกานเลี้ยง ว่าอยู่ แม่นเนาะ เดี๋ยว ฟังอีแม่เว้าซะก่อน แม่น ลาวเข้าวัดเข้าวาดู ให้ลาวเว้าให้ฟังเบิ่งเรื่องบาปเรื่องบุญ ตัวบุญเป็นตัวจังได ลาวเว้าสิเว้าให้ฟัง นั่นเด้ ลาวมาพอดี เว้าเบิ่งก็รู้แม่ มานี่ ถือ มานี่ กะตาเปล่าแม่งมาแต่วัดอีกแล้ว นั่นละ เว้าสู่วินิกาฟัง นำบ่ฮู้จักอีหยังเลยนี่ อนุสนธิลำดับแห่งการแสดงพระสัทธรรมเทศนา บัดนี้หน้าที่ก็ได้ตกมาถึงอาตมาภาพแล้ว ก็จะเป็นหน้าที่ของแม่วารุณีสืบต่อไป ว่าสามาตา ไว้ว่ามารดาของลูกชายยังไม่ทราบความหมายว่าลูกชายจะพูดเรื่องอันใด จึงแปลกใจจึงถามไถ่ขึ้นไปว่า แม่นหยังละมุทา พากันโสหยังแตกโคบๆ อยู่แท้ลูกหลา โอ้ แม่นหยัง คือจังซี่ดอกแม่ อันใดติลูก วินิกาถามข่อย ถามมีหยังจังว่า ว่าจังซั่น บาปเป็นตัวจังใด บุญเป็นตัวจังใดพะนะ ข่อยก็เลยบอกว่าตัวบุญนั่นหัวดำก้นกาน ตัวบาปนั่นหัวโล้นกานเหลียง สะดอก โอ้ นางเพราะว่านั่นละ ถืกแล้ว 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 พะนะ แม่นแล้วพะนะ ถืกอีหยังอีหยังนี่ ว่าตัวบุญนั่นน่ะ หัวโล้นกานเหลียงเป็นตัวบาปพะนะ ว่าพระว่าหัวโล้นเป็นบาป แม่น เป็นตัวบาป มันเว้า มันเป็นเรื่องเป็นจั่งใด เว้าให้มันฟังมันกันน่ะแม่ บ่เข้าใจตัวซั่นน่ะ มันเว้าซาวป่าซาวเมืองไปได้จั่งว่าจังซั่น สมเพราะว่าหั่นล่ะ เอา คันว่าแม่เว้า แม่สิเว้าความเป็นจริงให้ฟัง คันแม่ฮู้ แม่บ่อำเอียงไว้ ความในใจบ่กล่าว แม่สิเว้าเรื่องราว เรื่องบุญเรื่องบาปให้ฟัง ฟังเด้อวินิกาเด้อ คันว่าจังซั่น ตั๋วเบิ่ง เอา แนวตั๋วคนบ่ฮู้ก็ตั๋วได้หยังปีนั่นล่ะ ตั๋วเบิ่งมันสิคือบ่ เอา ตั๋วจังใดเนาะ เห็นว่าบ่เข้าวัดนำ มันสิฮู้จัก อย่ามาตั๋วลูกไผว่าซั่นแหม เอา บ่ทันได้ว่า ลองเว้าสู่ลูกไผฟังเบิ่ง คันตั๋วได้เป็นตาเสียก็จั่งสิเสีย ว่ามาเบิ่งมันเป็นจั่งใด หัวโล้นกานเหลียงเป็นบาป เว้าให้เบิ่งว่าติ สิตั๋วไปฮอดไสว่าติ แม่นแหละแม่ย่า จักว่าสิตั๋วสิต้มล่ะ ฟังซะก่อน ใจเย็นๆ แม่สิเว้าเรื่องบุญเรื่องบาป แม่เคยฮู้เคยเฮียน แม่สิเว้าให้ฟัง ฟังอยู่นี่แหละ กะบาดฟังอยู่นี่ล่ะ เบิ่งเด้อ นะ แล้วบัดนี้จั่ง ว่าเมื่อคันนี้ต่างเอาบุญคันยุมทาน เจ้าว่าหลานดอกมาเทศน์มื้อนี้ คันจำข้อฝ่ายพระธรรม ละในอุตสาหลวงลำ คันคำเทศน์ดอกมังไก่ บ่มีแนวใดเลยเสียฝากโยมเป็นของตอน น้องจักจืนทำทาน โพธิญาณเป็นบางสิ่ง ขัดเอาบ่อนมันจริง มาแนะนำพวกหมู่เจ้า คันพ้นแดงกระส่วนบุญ ละเจ้าหัวหลานนี่ก็เนาอยู่พ้นดอกเขตที่ คันว่าเปียบ้านโคกสีถิ่นเนานอน ก่อนสิมาถึงโยมมันยากเข็ญดอกเสียนสามมา โยมนิมนต์แล้วดันแต่หลายฟันดอกแกงข้าว บอกว่าชาวพี่น้องนั้นทั้งเพียสิแต่งทาน ยิ้มนะ พอฮอดมื้อฮอดวันก่อนสิออกจากบ้าน กะจัดแต่งว่าเตรียมของ สูงสะบงเกวอนมานุ่งทรงดอกเก่าไว้ ตามวิสัยสงสาง ก่อนเดินทางต้องเตรียมท่า เห็นมัวเตอซักษาว่ากลัวย้านสิบ่ทัน ละในตอนนี้พอมาฮอดทุกท่าน โยมพันเล่าคันถามหา ว่าคุณอาจารย์ตาสิมาตั้งแต่แลงดอกวันนี้ มีเวลาได้พักผ่อน ขอบอกโยมไปก่อน ภารกิจอยู่วัดพุ้นดอกไหลแท้เจ้ามาก ละมาฮอดแล้วจังสิก็ดีใจ คันแล้วไป คันต้อนรับปาใส ดีสมควรน่ายกย่อง คันเรื่องเลยว่าสอดแนว ในตอนนี้เจ้าหัวหลานทั้งสามองค์ก็ได้ขึ้นธรรมาสน์แล้ว พอเสียนจากดอกพัดลา ย่านไหลเดียว คุณอยู่ ย่านบ่สมใจมัง โมกะโยมกำปันนามละ เหนียวเสียงฉันดอกมันแห้ง เทศนาบ่ทันนานดอกหูคอบ่แข็งแกร่ง การใช้เสียงถ้าขาดแฮง กำลังไกลแล้วแซ่ แม่นบืนแดง กะบ่แวสาไทย น้อมละ แล้วบัดนี้หันเข้าเรื่องว่าสร้างก่อนดอกคุณโยม ฟังคำไขคันวางแปลขั้นตอนเนมละ จังว่าฟังเด้อท่าน ฟังเด้อซออีสาน เสือโปจินเกลือแท่นปานแดก แสกเด็ดลาบแลกก้อย คันซอยแส่ใส่มักนาวนะ เฝ้าก็อย่าเฝ้าเฝ้า รอฟังข่าวอีกเข้าเปียง เรื่องความจริงบ่อิงเท็จดอกเพี้ยนทองบ่เคยเลี้ยวนะ จงเลี้ยวดูกันที่ทวนว่าทั้งในนกขี้ที ถ้าหากว่ามันมีเหตุและผลพร่ำพร้อม จงคอยน้อมประพฤติตามละ ว่าแม่เอ้ย ขึ้นชื่อว่าน้ำ น้ำมีตั้งอยู่ตั้งไหล อะหังคันโอกคันบวยอีกพ้อง ขวดหรือแก้วต้มมีแล้วมีแขน แขนคือกันดอกเด้ยาย มีแขนน้อยดอกแขนใหญ่ คิดเบิ่งไกลยังตั้งไกล มีทั้งจนและกลมดอกทั้งพร้อมว่าไก่ยองนะ สิ่งที่เพิ่นบอกขวางอย่าเป่าขวางไปทางตมมา เพิ่นที่โสบว่าตัวเขาคันพอไปคือว่าบามนะ เหนียวมันสูงก็คือฟ้า แม่นว่าตาเหลียวเห็นกันปงปากกะตามสร้าง แต่ว่าจังปังป่า พิหากว้างคันอยู่สูงเอิมละ จากนี้ใช้มาดมงให้แกงห้องคือตาปิน จับปลาดินดอกมาวางดอกออกกลางดอกเผยอามละ แก้ปัญหาบ่เถิกสอง บ่มีล้อคันรีบเร่ง เล็งให้ตกบ่อนหม่องคันต้องเป่าเจ้าบ่อนหมายมา โอ้เป็นยากะจังว่า ฟังเด้อสีสะไปลา ผู้เปียมไก่ยังสอนคัน หันหูมาทั้งสอง อย่าเอียงอกคันโทษนา แม่นี่น้อกินฝากคันลูกกาดอกมาก่อน ทั้งป้องอาบน้ำฮ้อนดอกมาแท้ก่อนอิดหนูละ ไผกะว่าแม่โรคให้กวบโมสุมเขาเปิก ศึกสงครามเคยสู้รบดอกมากมายคันจนลามละ ที่ว่าตัวปุนนั้นดอกหัวดำก้นกาล พวกเฒ่าแก่โบราณเพิ่นกล่าวขันจังเสียง อีนางเอ๋ย ให้เจียวพระนางเอ๋ย น้อมละ ในตอนนี้ตามหลักธรรมพุทธเจ้า คันไปอยากดอกมีบุญ ให้ลงทุนแสวงหาหมู่มาถูกหังเพิง จากดอนเทิงดอนใต้ ใกล้หรือไกลก็ตามสร้าง เอาหังมาเสน้ำฮ้อนดอกกองด้วยผ้าแผ่นขาวนะ เมื่อแต่ตอนเนื้อกาวเป่าสีต่อเป็นเทียนทอง แล้วประคองไปทั้งวัดยืนถวายพระสงฆ์คำเอิมนะ เพื่อบูชาพระไตรแก้วให้งามดีสีสง่า อันก่อนการคือเพิ่นว่าก็คือตัวแม่เพิงเป็นเพิงบ้านแต่เก่านั้นละ นี่ละเด้อเพิ่นจังตานบทลันบางให้จำจด เฮานับถือตถาคตจะแผกผีดอกแผกเปิงมา เมื่อบุญเลิงบุญล้วนสิ่งทั้งมวลต้องโลเลิศ ไตเราเกิดสันฟ้าบอกหันหน้าสู่อบายละ อันว่าตัวบาปนั้นเพิ่นเก้าไว้คือล้นหอมดอกแพเหลือง คือเรื่องส่งองค์พระยาสนำออกจากตานมา ไปผู้อันไปแต่ต้องมวลพระสงฆ์ต้องเป็นบาป จงน้อมกราบแลบไหว้เพิ่นไกลไกลให้ถ่อมหัวละ บ่จังสันบาปสิกว่าให้ตกสู่อเวเกีย นี่ละเด้อคำสอนที่แม่เคยดอกจากตานมา พากันจดจำมันบ่มีวันดอกลืมลาย บ่แม่นบ่แบบงมงาย เอ้ยขยายออกต้มขอนล้มดินดอกทอใหญ่นะ ลานางเอ้ย จีเอาสาโลกสามภัยจัดนางไข่ดอกบัวทั่ว หมู่พระสงฆ์องค์เณรล้วนแต่เป็นดอกบุญยิ่งนะ สิ่งแม่พาทำนั้นบ่มีวันสิไร้ค่า บุญเกิดได้สามเวลา จังหันเพี้ยนและคำคอย โลกแพงน้อยนะ ให้เจียวโลกคำ อได้บ่เวนิกา คือแม่เว้าแม่ว่า เรื่องตัวบาปเรื่องตัวบุญ แม่ก็บ่ให้เจ้าฟังแล พอสิจื่อสิจำ พอสิเข้าหูเจ้าแน่บ่ ให้ทำตามคือแม่เว้าแม่ว่า เรื่องวัดเรื่องวาแม่นแม่บ่อยู่ เจ้าก็อย่าปะอย่าละไปแทนแม่เด้อ เรื่องทั้งวัดทั้งวา แม่อาศัยพึ่งพาเจ้านั่นล่ะ ที่แม่เว้าแม่ว่ามานี่ จื่อได้จักหน่อยแน่บ่ พอสิจื่อได้อยู่ดอกแม่ย่า โอ้ แม่ย่า เนี่ย ไอ้สั่นแต่ตัว แม่ย่าก็บอกว่าแม่ย่า โอ้ คนเว้าผิดมันเปิ้น พอสิเว้า พอสิจำได้อยู่ดอก จั่งแม่นดีกะด้อ ย้อนตั๋วล้อหลอกเป็นก็ยังว่า เอ้า ตั๋วคนบ่เป็นตาเชื่อกะด้อกะเดี้ย แต่คนตั๋วคนนี่เนาะ ตั๋วจั่งใด แม่ก็บอกความจริงให้ฟังหั่นตั๋ว หัวโล้นก้านเหลียงนี่แม่นว่าหยังก่อ จะเข้าไปใกล้เพิ่นว่าติ แม่น ก็คือ เข้าใกล้มันสิบาป เอา ก็จั่งซั่นซั่นตั๋ว ตั๋ว บาปนั่นคือหัวโล้นก้านเหลือง คือเรื่องสงฆ์องค์พระ อย่าสะนำบอกจาต้าน อย่าเว้าเรื่องพระเรื่องเจ้า เออ บ่แม่นแม่ใหญ่เพิ่นว่าซั่นติ ว่าได๋ เอ้า ยามเพิ่นเห็นลูกเห็นหลานไปใกล้หลวงพ่อจั่งซี้ เพิ่นฟ้าวดึงแขนหลานออกมา สอๆ ลาๆ ออกมา ออกมา อย่าไปใกล้เพิ่น มันสิบาป เพิ่นยังว่า โอ้ นั่นเพิ่นยังว่าตั๋วบาปนั่น หัวโล้นก้านเหลืองอย่าไปใกล้ นั่นล่ะ มันเป็นจั่งซั่น โอ้ เป็นตาเชื่อ ว่ามันเจ้าเข้าใจว่าพระนี่บาปโลดนี่ บ่แม่นว่าจั่งซั่น จักแล้ว ได้ยินแต่ว่าหัวโล้นก้านเหลืองตั๋วบาปนั่น โอ้ย หัวโล้นก้านเหลืองสิแม่นหมด เจ้า ซั่นล่ะ บ่ฟังหน้าฟังหลังจั่งซั่นล่ะ จื่อได้ไป บุญมันเกิด จื่อได้อยู่ บุญเกิดได้สามเวลาว่าติ แม่น เกิดได้สามเวลา ยามหยังแน่ก่อ เอา บุญเกิดได้สามเวลาแต่ละมื้อ คือยามมื้อเช้า คือแม่เฮ็ดน่ะนะ แม่เฮ็ดยามมื้อเช้าคือไปใส่บาตร ยามมื้อเช้าใส่บาตร แม่น ยามมื้อเว็นก็เกิดอีกตอนไปเพล อยู่สายกองข้าวสายปิ่นโต เออ ยามมื้อแลงอยู่หัวบ่อนบุญนั่นน่ะ ยามมื้อแลงอยู่หัวบ่อน นั่นล่ะ รู้จักบ่บุญน่ะ โอ้ คือบ่จักว่าบุญอยู่หัวบ่อนจั่งใด จักหลี นั่น จั่งซั่นตั๋ว คือบ่เหลียวเห็นเฒ่าบุญ หรือว่าบุญนั่งอยู่หัวบ่อนจักเทื่อดอก เฮาบอกก็ว่าดอกเว้ย โอ้ย มันบ่แม่นบุญไปนั่งอยู่จั่งซั่น คนได้บุญนี่บ้านโคกศรีมีผู้เดียว ผู้ใด เฒ่ายายหมอน ผัวลาวชื่อบุญ ผัวลาวชื่อบุญ โอ้ บ่เห็นคนได้บุญจักเทื่อเลย มีแต่ยายหมอนได้ผัวชื่อบุญ มันบ่แม่นจั่งซั่นที่แม่เว้า ยามมื้อแลงอยู่หัวบ่อน คือยามมื้อแลงไหว้พระซะก่อน อ๋อ เพิ่นยังว่าผู้เฒ่าเพิ่นว่ายามมื้อแลงให้ใส่หลังเก้า ตื่นมื้อเช้าให้ได้เก้าหลังยาม ใส่หลังเก้าคือหยัง พุทธัง ธัมมัง ทุติ ตาติ อย่างละสามก็เป็นเก้า ยามสิเข้าบ่อนนอนไหว้พระ นึกถึงคุณพระคุณเจ้า นั่นบุญอยู่หั่น โอ้ ว่าซั่นเถาะ ทั้งพ่อหนวกหูแล้วยามมื้อแลงก่อนสินอนไปนอนแต่เทียนเสียงจักแม่นหยัง อู้ โอ้ นั่นล่ะ เพิ่นเฮ็ดบุญไหว้พระไหว้เจ้า พาลูกพาหลานเฮ็ดเป็นตัวอย่างของลูกของหลาน หันลูกหลานเห็นแม่ใหญ่พาเฮ็ด มันก็เฮ็ดนำซะเด้ แม่ใหญ่เจ้าเฮ็ดหยัง แม่ใหญ่ไหว้พระตัวลูกตัวหลาน เออ ให้เฮ็ดนำแน่ซะเด้ มันอยากเฮ็ดนำซะเด้นั่นล่ะ โอ้ คือบุญอยู่หั่น เข้าใจไปบ่นี่ เข้าใจอยู่ บ่ทันเข้าใจปานใดวะ เข้าใจแล้วก็อย่าถาว่าแต่แม่ตั๋วแม่ต้มหลาย เอ้า อย่ามาสอมาสักโดนไหลแม่แฮง เอาสิเป็นหยัง อย่ามาหยังกุกกักกุกกัก หาเดียวหน้าเดียวหลังแต่แม่ย่าเลยนี่ ไปเก็บดอกไม้ให้แม่มันค่ำแล้ว เก็บไปหยังอะ ดอกไม้น่ะ เก็บซุมื้อซุเว็นแท้ มันปลงบ่ทันแล้ว เอ้า มื้อนี้เป็นมื้อวันพระ แม่สิไปฟังเทศน์ฟังธรรมซะตั๊วเนาะ เก็บดอกไม้ธูปเทียนให้แม่เตรียมไว้ไป โอ้ ดอกไม้ธูปเทียนวันพระที่ไปฟังเทศน์ฟังธรรม นั่นล่ะ เอา คันเก็บดอกไม้แล้วก็เอานั่นมาให้แม่นำเด้อ แม่นหยัง เงิน เอาไปหยังเงินแม่ บ่ได้จ้างเขาวันในวัดมาสวสวา แต่บ่ได้จ้างเขาคือหนังดอก บ่ได้ไปจ้างเขาวัดนี่เดี๋ยวนี้ เอาเงิน เอาเงินไปฟังเทศน์ เอาเงินไปหยัง ไปฟังเทศน์ เอาฟังเทศน์ใส่เงินอยู่ติ เอา ก็ได้ใส่ตั๊วเนาะ ใส่จั่งใดเอา ไปถามนายแม่ย่า เอา เจ้าก็ได้เนาะ ยามพระเพิ่นเทศน์ เฮาก็มีจตุปัจจัยไปบูชา ใคร่เทศน์ใคร่ธรรมนำเพิ่นซะนี่ เออ แถมสมภารไปจั่งซี้ซั่นตั๊วเนาะ แถมสมภาร เออ ปาดติดทุ แม่นหยังอีก แต่เขาไปส่งก็ยังหนักกว่าแฮงแล้ว ยังไปเอาเงินเสยอยู่นี่แหม ขนาดฟังเทศน์ยังสิได้จ้างฟัง บัดจ้างฟังหมอลำมื้อนี้แหม โอ้ย บ่ได้มัน เจ้าก็ได้ จ้าง โอ้ย เจ้าก็ได้เนาะ แม่บ่ได้ไปจ้างเด้ แม่เอาไปบูชา ใคร่เทศน์ใคร่ธรรม แถมสมภารเพิ่น คันพระเพิ่นเทศน์ คันมีแถมมีหยังแน่ โอ้ย กำลังใจหลายตั๊ว โอ้ คือไปซื้อของอยู่ในตลาดนั่นล่ะ คันบ่ซื้อหนึ่งแถมหนึ่งแล้วว่าซั่น ไหว แหย่กันคือหยังเข้าแถวกันพุ้น ว่าซั่น จั่งว่าขาย 100 เดียวสิบ่อยากซื้อแม่นบ่ โอ้ย บ่ซื้อแล้ว คันขายฮอด สิลดให้ 99 บาท ซื้อเร็วมันเจียแม่นบ่ คันว่า 100 หนึ่ง โอ้ย แพงโพดซั่นตั๊ว เนาะ แพงโพด 90 กว่าบาทแล้ว คูปรับโลด คัน 99 บาท ซื้อไว้ซั่นตั๊ว เอาสิไปก็ไป เงินอยู่นั่นล่ะ เงินก็อยู่นั่นล่ะ เอาหม่องใด อยู่ไสล่ะฮะนี่ นั่นล่ะ อยู่หัวบ่อนนี่ไปนั่นล่ะ 10 บาทนี่นะ เอาก็เท่านั้นแหละ จะไปจ้างฟังหยังหลาย จะจ้างฟังเทศน์ซื่อๆ แหม หาเว้าหาว่าเถอะ มันบ่แม่นลูก มันบ่แม่นน้อยปานนั้น ซุมื้อนี่ก็เป็นร้อยเป็นสั่งพุ้นตั๊วเนาะ เอาไปเนาะ นั่นเพิ่นเทศน์เอา บ่แม่นเทศน์เอา เฮ้ย ไปบูชาเพิ่น มีเท่าใดเพิ่นก็เอาดอก พระบ่ตีทานคนดอก เพิ่นก็บ่ได้ถามบ่ล่ะ แต่ว่าเฮาบูชา มาแถม 20 บาทบ่เอาดอกยาย เขาบ่ว่าเสียดอก เฮาเฮ็ดไว้หลาย เฮาฝากไว้หลาย มันก็เป็นของเฮาตั๊วลูก มันบ่ไปไสดอก เอามา มา เอา 100 เอาเท่าใด 100 ก็เอาไป ไป โอ้ย จะแม่นยาก ผัวกับย่ากับผัวนี่ เมื่อผู้เป็นมารดาได้พูดกับผู้เป็นลูกสะใภ้ลูกชายเช่นนั้น ก็เตรียมอัฐบริขารดอกไม้ธูปเทียนจตุปัจจัย มุ่งหน้าไปสู่อารามเพื่อฟังเทศน์ธรรมเทศนาในตอนเย็นก็มีนาการะบัดนี้ มันเป็นจังซี่แหละยาย ย่าข่อย บ่อยู่บ้านพอสมง หันเพลแล้วก็มาก็แยะๆๆ บ่ายไปเนี่ยก็ไปอาลาดแล้ว ยามมื้อคืนว่าซั่น โอ้ย เดี๋ยวสิได้นอนยาย จักแม่นหยัง จ่มหยังกะดอกกะเดี้ย ข่อยมาคือหนักใจแท้ เลี้ยงย่านี่ก็ได้ ย่าก็ไปพ้อย่า สิเอิ้นผัวมาปรึกษาก็ย่าไปแล้ว ย่าฟังเทศน์แล้วพุ้นนะ คันให้ 20 บาทแล้วบ่เอา โอ้ 100 สิไปแถมสมภาร เพิ่นว่าสิแถมหยังหลายกะดอกกะเดี้ยปานนั้นแท้ ไอ้มุด ไอ้มุด เนี่ยอะไรล่ะ พระเวนิกา โอ้ย จะมาคือนั่งซื่อๆ แต่เจ้าก็ได้ โอ้ บ่ถามสิเว้าหรือเนาะ โอ้ ก็เว้ากันแน่แม่ มีหยัง มีหยัง หันข้างใส่กันกับปิ้งปลาเลย ผัวกับเมียก็ได้ เออ มันตั้งธรรมาสน์หันข้างใส่กันเด้ล่ะ นั่นละ ไอ้มุดท่า ว่าจังได๋ ข่อยมาคือหนักใจล้นแฮงอยู่ล้นแฮงสั่งยาแท้ บัดวายกันแล้วเนาะ บัดนี้เนาะ คันมันเป็นจังซี่ เฮามาถิ่มปล่อยกันซะ เป็นหยังไอ้มุด ห่วย มาว่า ปากันเด้อเถาะเว้ย คันย่าเฮ็ดจังซี่แล้วก็รับบ่ได้ สั่งลาวแฮง รับย่าบ่ได้ ฮะ สั่งลาวแฮงปานใด สั่งย่าเลย สั่งแฮงบ่แม่นสั่งดอก ก็รับบ่ได้ สั่งหม่องใด เครียดหม่องใด เว้าเบิ่งกะดู เดี๋ยวนี้ เจ้าอยากฮู้จักหม่องข่อยสั่งแม่นบ่ แม่นข่อยบ่พอใจแม่นบ่ นั่นล่ะ เว้าเบิ่ง สั่งหม่องใด คือสั่งว่าลาวเข้าวัดเข้าวา ทำบุญทำทาน มันหลายแนวกว่านั้นอยู่ดอกไอ้มุดเอ้ย มีหยังแน่ เว้าเบิ่ง เอาฟัง ข่อยสิเว้าสู่เจ้าฟังเด้อ ข่อยหนักใจย้อนใด ย่านี่ก็ได้ เอ้า มันสิหนักปานใด หนักย้อนหยัง ว่าเบิ่งก็ได้ บัดนี้ละ ตอนนี้ฟังกันมาโดนแล้ว มาพากันนั่งซื่อๆ แต่ละแม่ใหญ่ บ่ปวดขาติละเจ้า กะยุมเจ้าจั่งนั่งเฉย ปวดขาบ่ยาย คันปวดขาก็ลุกย่างเด้อ ย่างไปย่างมาอยู่นี่ พวกเบาหวานพวกได้ 300 สิลดลงได้ 130 เด้อยายเด้อ อย่านั่งได้ท้องปวดขา ตอนนี้ฟังบทแล้ว เจ้าหัวหลานสิได้ว่า แม่ใหญ่เอ้ย ฟังวาจาวาดเว้า แถลงเรื่องนกสู่ฟัง เพิ่นบอกว่าอย่าฟ้าวหงอยคันเหงาง่วง โยมทั้งปวงให้ฟังก่อน แม่ใหญ่เอ้ย เพิ่นบอกว่าไผฟังเทศน์นั่งเหงานอน เกิดขึ้นมาสิตายเป็นนกเขา โบราณเว้าดอกว่ามา ไผฟังเทศน์นั่งก้มหน้า สิได้เกิดเป็นบักหอย พะนะแม่ใหญ่ ถ้าคุยกันยาวฟังธรรม สิได้เกิดเป็นนก คันโมสาลิกาเอียง เอาแต่เถียงกันวนอยู่กกไข่ไก่ตีนป่า ไผฟังเทศน์นั่งพิงเสา หรือว่านั่งเก้าอี้ ตายไปแล้วสิเกิดเป็นขี้เกียมกับแก นั่งโลดพ่อใหญ่เขาว่าสิดอก นั่งโลดเถาะ แล้วบัดนี้เพิ่นยังเว้าไว้อีกว่า ในมื้อนี้คันแม่ออกคนใดมาฟังเทศน์มื้อนี้นั่งเคี้ยวหมาก ตายไปแล้วสิเกิดเป็นโลงสีน้อยละ คันแม่นพ่อออกคนใดมาฟังเทศน์มื้อนี้นั่งสูบยา ตายไปแล้วสิเกิดเป็นท่อโลงสี คันแม่นพระองค์ใดมาเทศน์มื้อนี้ นั่งเคี้ยวหมากเทิงธรรมาสน์ นั่งสูบยาเทิงธรรมาสน์นั้นตายไปแล้ว มันก็บ่เป็นหยัง บ่เอาเปรียบโยม พระนี่ก็ได้ เอาเคี้ยวโลดยาย เคี้ยวโลด บ่มีหยังดอก ข้อยว่าไปซั่นละ เตือนศรัทธาไว้ก่อนหน้าดอก ตั้งท่าให้มันดี แม่ใหญ่ การฟังเทศน์มื้อนี้ คันอยากให้มันดี ให้จกเอาเงินใบ หรือว่าเอาเงินเหรียญมาเติมแถม สมภารเรื่อยละ เมื่อยขึ้นมาลุกขึ้นบ้าง ย่างไปมาสิเข้าท่า เพื่อกระจัดโรคา เชิญพวกเจ้าพี่น้อง กะโยมเจ้าละ แห่พลอยตาม ในตอนนี้ขวบเมื่อเขสิกลับหมาย นุ่งแพรลายมาลุ่มเฮา แม่ใหญ่เอ๋ย เสาที่ให้ต่อดัง ดังสิให้ต่อกินคู่ หนูสิให้ดอกใส่แมวนะ สร้างกุฏิก็บ่แล้ว พวกทายากอากกินเงินนะ เพิ่นยาคูก็เสียใจได้รักหนีกลับนิดหน่อยนะ มาฟังห้อยสิเป็นไข้ อมแต่ไงอยู่กูสู้ แม่ใหญ่เอ๋ย เบิ่งหัวล้านสิเลื่อนคู เบิ่งอีปู่สิเลื่อนของ ของสิทอนสู่ทะเล ฟังเบิ่งเด้อ ฟังเบิ่งนอนสาวเอสิมังมุนย้อนสวนปอ พวกนี้ชอเศร้าเขาสิเมาเหม็นย้อนยาบ้า อย่าเอ้ยนอกับนางไพ รถไฟกับมือทาน แม่ใหญ่เอ๋ย เฮ็ดให้เกิดเรื่องนิทาน ตามภาษาดอกพื้นบ้าน ให้คนตานนับบ่ถ้วน เมียนั้นเมียผู้โลกย่องย่อสองสิว่าเมียดี เมียปีเมียมานย้อนบ้านเพกะใจแป้ว สัวสังกันแล้ว บ่มีแนวสิเข้าทาง มีแต่หาอ้อยต้อย ที่มาเยี่ยมดอกพอแล้ว เวนิกาธาตุแท้ผู้หญิงแพ้กันหญิงปวนละ เป็นหญิงปวนหญิงกัน กันตอนบุญของยายเฒ่า ฟ้าวเปิดเผยเอ่ยคำว่าว เอ่ยสำเนา ปองบิ่มปาก หากแม่นผัวบ่พร้อม สิขึ้นโคงดอกเต้า ว่าฟังดี ฟังก่อนเด้อ ฟังก่อนเด้อ ผัวผู้เพื่อนหรือผู้พ่อก็เคยจาง เทวดามันยักษ์ก็ย่อมไข้ในบางครั้ง ขี้มุทาเอ้ย น้องนี่สัง อีหญ้าเฒ่า ย้อนเล่าทำดอกแปลกตา ไปบ่สร้างหยังบ่โก อยากแวะโพ ก็พ้องกันดอกพี่เอ้ย ที่น้องเครียดว่านั้น เล่าปั่นแบ่งให้ซุมส่ง องค์ใดถือโปเหล็กมา องค์ใดถือกระโปะเหล็กมา กันยืนเลยโพดสั่งโลนละ ฟังเสียงมนต์มนต์ว่าว ว่าเศร้าเศร้ามนต์โปดก่อน โอ้ย ฟ้าเปิดฝากระโปะเหล็กแล้วกระปอน ใส่เข้าให้ ใส่เข้าให้ อยากเอาไม้ใส่กระบาล ดอกพี่ ที่น้องมาอยู่บ้านได้หลายขวบปีข้ามนะ ยาหล่อทำบ่เศร้าหยุด อยากมุดหนีไปเมืองแมว ประดาเงินคำแก้ว เก็บไปทานอยู่นี่นำพี่เอ๋ย แตงได้หน่วยมันงาม เกิดหัวปีเล่าทีไว้ ห้ามไผต้องถ้าแตงทาน บ่แม่นมีเท่านั้น ทั้งบักพริกขะเหลือเกลือ ทั้งกบหอยเขียดปลาที่พี่หามาได้ ตัวใดไข่ตัวใดอ้วน ชวนเฮ็ดกินยาปัดจม โอ้ย แพงไว้ถ้าอ้อมต้ม ไปถวยให้พวกเจ้าหัว ยาทอได้งามเล่ากะมัว ขูดขัวไปถวยพระ เน้นเข้ามาแพ้ยาจากกระบอง พองใบตองได้ขนให้ เฮือนเจ้าของบ่มีไต บ่สนใจน้องหลดนายพี่เอ๋ย กินได้เงินง่าย กะยังไคอยู่บ้าง คันเดือนความได้นั่งโอ้นะ พระตีเพนอยู่ตุ่มตุ่มภายในยา โอ้ย บ่ายเอากองขึ้นมาพายนะ จักข้าวสาร จักของหวานและแนวกิน หาไปทานในซุ้มโลนนะ กลางคืนมาบ่เห็นสน ไปฟังธรรม จนมัวมืด หมูนั่นถืดถืดฮ้อง คันเล่านาสิซอยเกียม น้องนิ้วกระเดือ หาดางเทื่อยักหักคอ กลางคืนนอก่อนสินอน จักจมหยังข่อยสั่งล้นละ ฟังเสียงเพิ่มเพิ่มเว้าก่อนสินอน อาติฟัง อิมินาอะระหัง อิมินาอะระหัง อยากทังข้อใจแปน ยามเล่าโกมดอกทอมหัว เฮาเอ้ยถามปอตอบหัว ว่าขุดกลัวพระสงฆ์บุญ จักว่าบุญนั้นอยู่ใส แต่เกิดมาบ่เคยพร้อมนะ มีแต่มันสิหมดไป มื้อละ 10 มื้อละ 5 จันตัวว่าโพดน้องนาย เป็นจังสันน้องนี่บ่สำบาย หยุดนำกันออกบ่ได้ ปวดหัวใจเจ้า เจ้ามาเทม ว่าปล่อยขันนั้นทอเด้อละ พี่นาง นี่ล่ะไอ้มุด เอามุดท่า เอิ้นมุดก็บ่เต็มซื่อ เนี่ย นี่ล่ะแนวน้องเคียดก็ได้อ้ายเอ้ย โอ้ คันแตงใดมันเกิดก่อนหมู่ ข่อยแล้วว่าจะกินแซ่บๆ ก็น่าแตงงามๆ นี่ซั่นดอก เออ เดชมาเฮียนว่าสิมาตำแซ่บๆ บักแตงข้างหน่วยงามๆ มึงอย่าต้องเพิ่นนะ มีหยังละยาซั่นดอก มันได้มันเกิดก่อนหมู่ก็ไปถวายพระตัวเพิ่นนะ โอ้ย แตงงามๆ สิไปถวายพระ เพิ่นหนึ่งหดยากเกียบตาย โอ้ย ธรรมดาละเวนิกาเอ้ย ธรรมดาผู้เฒ่าต้องเข้าวัดฟังธรรม ให้ลูกหลานเอาอย่างนำบัดเมื่อรุ่นไพซอย เออ แนวโคตรวงของข่อยเคยเป็นมาแต่ปู่ย่าพุ้นตั๊ว นั่นแหล้ว ต่างกะยัง ต่างไผกะต่างยกย่องว่าใจกว้างส่ำทะเลพุ้นตั๊ว มันเล่โพด มันเล่โพด โอ้ ก็ธรรมดาเนาะผู้เฒ่าเนาะ อันหนึ่งเด้อ อันใดอีก ปีนี้มันแล้งเนาะ แม่น ไปสาปลาแม่นบ่ นั่น ปลาแฮงน้อย ปลาคอใหญ่ทอแขนก็สิมาต้มแซ่บๆ ใส่มดแดงเด้อวะ เออ กำลังสิหักคอไปต้มป่นละย่าหยุดเพิ่นนะ เป็นหยัง มันหยังอีกละย่าซั่นดอก มึงอย่ากินเด้อปลาตัวใหญ่นี่ กูจะเอาไปวัดเพิ่นนะ ปาดที่โถ โอ้ ธรรมดาเนาะ ปลาตัวใหญ่มีตัวเดียวสิไปถวายพระผู้เฮาโลนซะวันนี้แม่ โอ้ย แตงโมหน่วยใหญ่ๆ เพิ่นก็ไปวัดก่อน คันปลาตัวใหญ่เพิ่นก็ไปวัดไปวาซั่นตั๊ว แนวใดก็พวกหัวโล้นน่ะได้สะแตกก่อนก็ได้ โอ้ย อย่าเว้าซั่น ต่อฟังอ้ายสิเว้าสู่ฟัง โอ้ย เจ้าเว้า เดี๋ยวก่อน เดี๋ยวก่อน อย่าเว้าจังซี่เอา ว่าจังได๋ อันหนึ่งเด้อ อันใดอีก ยามสินอนเด้อ จักว่าหยัง อิมินา สักกาเลนะ แล้วเว้าแฮงกระดอกกัน โอ้ มันก็ เขา ทั้งวัด จะตีนทางข้อจักบาดอยู่บนเอาไป สวดมนต์ของเพิ่น เพิ่นสวดมนต์สวดพร เอาจังซี่ ไอ้มุทา เอาจังได๋ คันมันเป็นจังซี่ ปากันซะ ว้าย สิปากันจังได๋ มาสั่งหา ปากันซะ ไปคนที่คนทางซะ โอ้ย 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 อย่าว่าซั่นเถาะ เวนิกา สิมาปากันเรื่องพอส่ำนี้จังได๋ มาสั่งหาเว้าแท้ คันมียาก็ต้องบ่มีเว เพราะว่าเวหนักอกหนักใจ เฮามาถิ่มปล่อยกันซะ ว้าย เดี๋ยว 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 ใจเย็นๆ อย่าใจฮ้อน ฟังอ้ายเว้าก่อนก็ว่าซั่น ข้อยหนักอกหนักใจคักแล้ว หนักแฮง เจ้าสิว่าจั่งใด๋ ลองเว้าเบิ่ง ฟังอ้ายเว้าสู่ฟัง ปอแปะสิมาปากันมาว่านี่แม่ โอ้ย มาสั่งหาเว้า บ่แม่นเนาะแม่นแนว ฟังอ้ายสิเว้าสู่ฟัง หลุดมาหลายปีแล้ว ลองเว้าเบิ่ง บัดนี้มา ตอนนี้แนวนำมอย ก่อกันมาน้องหนีแนง ยินคำจาก่าวแจ้ง พอปานแล้งแม่นปานลมนา โอมเอ้ยน้อ น้อโอมมา หอมสิเจิดจางหาย เด้น้อ อายคนเอ้ย ฝนเฮาได้เศร้าลมตันปันมาลามนา มารดาเอ้ย พระคุณโลนลา ลูกตนเดียว คันสิปล่อย โอ้ย เมียก็ดีอยู่บ่คอย ถ้าขาดเมียก็ส่ำว่า บัดยามวุ่นสิเพิ่งไผนา อาศัยเมียก็ไกล สวยเปียงผู้เมียจา ย้อนมารดาไว้ฉัน สิเพิ่งพากะเพียงนั้นนา เนียงสุขันอาสาเลียง ทั้งสองหน้าสองเมือง ทั้งสองเบื้องสองฝ่าย โอ้ย เมียกำบ่ให้หาย เมียกำบ่ให้หือ ถือเป็นแก้วผู้ละแนว มาตัดสินใจแน่แนว จึงวอนแอวผู้เมียขวัญ เจ้าผู้ดาลานวน จะด่วนไว้ใกล้ใจอ่อนนา ให้สะออนพี่ชายบาง นางเอ้ยนาง เห็นใจแน่ โอ้ย อย่าสะไปตัวยามแม่ อยู่นี่น้อยน้องเว้า พี่แพงเจ้ายิ่งกว่าตามนา คันเปรียบแม่ใส่ฟ้า โอ้ย เมียกะเล่าคือดิน โลกได้ยินยืนยอด ทอกันกับดินฟ้านา ตั้งเตียวกันมา บ่เคยจาคำหาย หาไหลเทียง เอ้ย ซ้ำพอเตือ โอ้ย พี่ให้เกียรติเมียเสมอกกและตอน สงสารอ้ายเติดเมียคุณนา คิดเบิ่งเด้อ ให้เจ้าคิดเบิ่งพุ้น ข้าวแม่อยู่นำเฮา บ่เนานั้นเราก็ตาย อย่าห่วงใยเลยน้องนา เฮาทั้งสองคนนั่นล่ะ สิครองกันจนเจ็บปวด เฮาทั้งสองคนนั่น สิครองกันจนเจ็บมังมุน ขอนำต่อแม่คุณ เสื้อพี่ต่อน้องลา อย่าจาเว้าต่อเรื่องนี้ น้องอยู่โพน อ้ายอยู่พี้ บอกว่าพี่นี่ตายดิบ สิบที่สังมารดาผัวให้ห่วงหาผัวด้วยนา ฟ้าเอ้ยน้อ จั่งว่าฟ้าฮ้องสวย แม่นผู้ใดสิร่ำรวยเป็นล้านล้าน อ้ายบ่เกี่ยวมา ลากำเอ้ยเอ้ย งึดเมียอ้ายคนเดียว คันแม่นพี่ขาดเจ้า โอ้ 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 โอ้ย บ่กินข้าวนา อีกต่อไปนั้นลันดามา พันนางเอ้ย เอ้ย โอ้ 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 โอ้ย จั่งซั่นละเวนิกาเอ้ย คันแม่นพี่ขาดเจ้าบ่กินข้าวอีกต่อไป อย่าสะท้อนน้องหลา อย่าสะไปทอ อย่าสะหนีจากอ้ายทอ สงสารผัวแน่ รู้ตนลูกรู้ตนผัวแน่ ย่ามเมีย ย่ามแม่ เมีย คุณเมียที่เคารพครับ คุณเมียที่เคารพว่าติ ซั่นตั๊วเนาะ อย่าปะอย่าวางผัวจะหนีคืนบ้านโดติอ้าย แม่น บ่ปะก็ได้ บ่คืนเมือก็ได้ อุ๊ย สาธุ อยู่นำกันนี่ล่ะ หันว่า เดี๋ยวอย่าฟ้าวสาธุ เฮ็ดจั่งใด คันสิบ่ให้คืนเมือ เอาจั่งซี้ น้องมีข้อเสนอ ว่าจั่งใด คันสิให้เวนิกาอยู่นำ ให้อ้ายมุทานั่น บอกแม่ย่าเฒ่าไปเนาอยู่นำซุมสงฆ์เด้อ ฮะ ให้ขนของไปอยู่วัด เวนิกาจั่งสิเนายัง ว้าย ไล่แม่ย่าไปอยู่วัดป่านำหลวงพ่อพุ้น เวนิกาจั่งสิอยู่ สิเอาบ่จั่งซั่น เว้าจั่งเว้าสิให้ไล่ย่าหนี คันมีย่าต้องบ่มีเวนิกา ว้าย คันลาวมักวัดหลายก็ให้ลาวไปเฝ้าวัดเอา มันอยู่ใกล้เมรุดี ยามตายก็สุบบับโลด ว้าย บ่ว่าซั่นน้องหลา เวนิกา คิดเบิ่งเอา คำว่าไล่แม่ย่าเฒ่าน่ะ ข้อยสิหนีไปอยู่บ้านนำผัวนำแม่ นำแม่ข้อย เดี๋ยวนี้ข้อยบ่อึดบ่อยากดอกผู้บ่าวนั่น ว้าย จะสว่าจั่งซั่น เห็นว่าก็ได้ ข้อยมียากินดี ข้อยบ่ย้านดอก โอ้ย บ่สิเอาผัวใหม่ซั่นติเดี๋ยวนี้ ว้าย ก็ปามื้อนี้เอามื้ออื่นก็ได้ ว้าย ฟัง คันเจ้าบ่เชื่อคำข้อยนี่ก็กลับคืนบ้าน ข้อยปะเจ้ามื้อนี้ก็เอามื้ออื่นก็ได้ ว้าย จะ สว่าจั่งซั่น ภาษาย่าส่ำนั้น เจ้าคิดเบิ่งเอา สิเรียกย่าหรือเรียกเวนิกา เบิ่งเอา โอ้ ซั่นเนาะ บาดนี้เนาะ บ่ให้อุกให้อังแท้เนาะ บาดนี้อีแม่กูเอ้ย บาดนี้ เดี๋ยว ให้คิดจักหน่อยก่อน คิดเร็วๆ เด้อ คันสิ ชั่งน้ำหนักเบิ่งก่อนแม่เนาะ ระหว่างแม่กับเมีย คันอ้ายบ่ไล่แม่หนี สิหนีอีหลีซั่นติเดี๋ยวนี้ ว่าบ่หนีจะได้ ข้อยเตรียมของไปแฮงแล้วแหม โอ้ย เดี๋ยว ข้อยตั้ง ระหว่างอีแม่กับเมีย ชั่งน้ำหนักไปจักหน่อยก่อน อีแม่ลาวก็เฒ่าเนาะ น่ะ เฒ่าแก่แล้ว เนื้อเหี่ยวหนังย่าน เฮ็ดอีหยังก็งกๆ เงิ่นๆ บ่ไปบ่มา ลางเทื่อกินแล้วก็ว่าบ่ได้กิน ล้างมือจอกๆๆ แล้วมันหาเข้ามา เข้ามาให้กูกินแม่สู เพราะว่าลืมหน้าหลงหลังไปทั่วทีปทั่วแดน อาศัยบ่ได้ น่ะ แม่นแท้ยามกลางคืน จะว่าจ่มอีหยังบาดนี้ โอ้ย คนสินอน เดิกๆ มาแฮงคักบาดนี้ ตำบักหมาก ป๊อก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  กวนหัวคุณอยู่หั่นล่ะบาดนี้ ว้า น้ำหนักเมียข้อยดีกว่าอีแม่ สิเอาเมียไว้ เอาแม่ไปดีกว่า เอาสิน้องหลา เอาสิ คิดได้แล้วบาดนี้ เอาจั่งใด อันนั้น เอาคือเจ้าว่าหั่นล่ะ ตกลงแม่นบ่ ตกลง ตกลง บ่แม่นตกขึ้นดอกบาดนี้ บ่แม่น เออ มาได้จั่งซี้แหม สุดที่รัก สุดที่ขี้ขโมยของเว้ยเอ้ย ที่มันฟังความคนดีเนาะ ผัวนี่ก็ได้แม่น เอ้า ธรรมดาเนาะ คือเป็นซั่นเจ้าก็สิหนีจากเนาะ ตกลงนั่น ย่าลาวมาแล้ว นั่นน่ะ อีแม่มาพอดีติ เออ บอกข่าวดี แม่ แม่ มานี่ มานี่ แม่ มีข่าวดีสิบอก มาเด้อ มานี่ เอ้า เป็นหยังมุทา มาคือพากันโสกันหยัง เว้ากันหยัง คือว่ามีข่าวดีสิบอกแม่จั่งซั่นท้าว ข่าวอีหยัง หรือเจ้าได้ปากข่าวดีของเจ้า หรือเจ้าได้ปลาค่อใหญ่ คันเจ้าได้ปลาค่อใหญ่นั่น เอาขังไว้หั่นเด้อ อย่าไปเฮ็ดกินเด้อ แม่สิเอาไปวัด ไปถวายต้มไปหาหลวงพ่อ เออ นั่นเห็นบ่ ข้อยว่าแล้ว ข่าวดีมีแต่เรื่องปลาค่อใหญ่เท่านั้นตินี่ เอา อันใดดีๆ แซ่บๆ นัวๆ เจ้าก็แกงไปวัดพุ้น เจ้าคือบ่แกงให้พวกข้อยกับทางไผได้แหบนำ นั่นเป็นหยัง เอา อย่าว่าจั่ง ซั่น เจ้ามันบ่ดี ก็ได้กินอยู่ตัวท้าว ก็ว่าตัวมันใหญ่ พอได้ไปวัด หลวงพ่ออยู่วัดแฮ่งบ่สบายอยู่ซั่นเด้ แม่ว่า ฟังไปฟังมามันถืกความเมียข่อย บักแตงโมหน่วยใหญ่เจ้าก็ไปวัดพุ้น เอา ธรรมดาตั๊วลูก ปลูกแต่หัวปีหัวต้น ก็เอาไปถวายเพิ่นซะก่อน ไปวัดไปวา หาต่อไปก็มันได้ดกได้หนา มันก็เป็นจั่งซั้นซั้นตั๊ว ให้เพิ่นได้กินได้สันก่อนซั้นตั๊วลูก หยังก็ซ่าง ไป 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 ข่อยบ่พอใจสิเลี้ยงเจ้าแล้วบาดนี้ เอ้า หนีไปนอนวัดป่าพุ้น อย่าสามารถอยู่นี่ น้องนี่ข่อยแฮ่งเบื่อตา เอ้า ข่อยก็เบื่อเจ้าคือกัน โอ้ย หนี เอา แม่นหยังบุตรท่า เจ้าคือว่าจั่งซั้น หนีไปไสเจ้าว่าจั่งซั้น เอา บ่ทันเข้าใจติเลย ให้ผู้ใดหนี เจ้านั่นแหละเนาะ หนีไปไส ไปอยู่วัด เอา ไปอยู่วัด เจ้านี่เฮือนแม่อยู่นี่แม่นเนาะ สิแม่ไปวัด เฮือนอยู่นี่บ่มีสิทธิ์แล้ว เจ้า เอา เบิด เบิดแล้ว เบิดแล้ว เบิดสิทธิ์แล้ว เจ้าว่าจั่งซั้น มีประโยชน์ เจ้าเว้าเล่นติ มุทาบ่หยอกแม่ติเดี๋ยวนี้ หยอกติวินี่กะ เจ้าหยอกติ โอ้ย หยอกแม่ติ เอา ที่หยอกจั่งใด๋เนาะ ข่อยนั่งฟังนี่ก็บ่อยากปาก ก็ปากมันสิแฮงกว่านี้ซะเด้ เออ ว่าจะได้เว้น ย่า ได้ยินสามีดิฉันว่าบ่ ก็ได้ยินอยู่นั่นล่ะ เดี๋ยวนี้เวนิกากับสามีเนี่ย ละพีมุทาน่ะบ่อยากให้ย่าอยู่นำ เอา มาคือว่าจั่งซั้น คันย่ามักวัดหลายก็ขนของไปอยู่วัดนำหลวงพ่อพุ้นเด้อ หลวงพ่อวัดป่าพุ้นเด้อ ไปอยู่วัด แม่น อยู่ว่าจั่งใด๋ลูก เฮือนก็มี ลูกเต้าแม่ก็มีอยู่เนาะ แม่ก็อาศัยไปเบิ่งอยู่นี่ มันมีอยู่แล้วเฮือนนั่นก็ได้ แม่ไปแม่ก็ไปกินไปทานธรรมดานี่ตั๊ว แม่ผิดอีหยัง เวนิกาน่ะนั่งเบิ่งนั่งนับอยู่นี่ เวลาอยู่เฮือนนี่ของย่านี่บ่มีพอ 3 ชั่วโมงดอก พอแปบไปแต่วัด คันแม่นแท้วัดเป็นงานแล้ว โอ้ย สองมื้อสองคืน คันล้างถ้วยบ่แล้ว เก็บเต็นท์บ่แล้ว จ้างซะก็บ่มา ได้ยินบ่ มักลัดหลายไปอยู่วัดไป เอา ก็ธรรมดา ได้ยินบ่ เอาจั่งซี้เด้อ ไอ้มดเด้อ เจ้าจัดการให้ย่าหนีเด้อ คันย่าบ่หนีข่อยสิหนี โอ้ย ว่าจะ ข่อย สิไปธุระจะคาวก่อน ข่อยสิไปธุระ ไปโลด ไปโลด เจ้าต้องไล่ย่าหนีเด้อ ข่อยสิไปธุระคราวเดียว หนีแท้ หนีแท้ ข่อยกลับมาคันย่านั่งอยู่นี่ ข่อยสิหนี ว่าจั่งใด๋แม่ ว่าจั่งใด๋ คันข่อยเว้าแล้ว จะล้วนจ๋าเว้าเรื่องจริง เว้าซอยแม่นี่เป็นหยัง นี่ข่อยเว้าซอย เออ อีเวนิกา ปาดติโธ่ ข่อยก็ไล่เจ้าคือกันเนี่ย เอา ไล่ หิมหนียังว่าต้องหา ตายเถอะ ซื่อๆ สิแม่ไปจั่งใด๋ อีหยังกองก้อยกองก้อยเข้าไปในเฮือนไปหยังนั่นน่ะ มาซั่นแม่ก็สิไปเอากระต่าหมากแม่ตัว ปาดติโธ่ เวนิกาเอาหมาน้อยแรกสองตัวตัวนี่แม่ ว้าย เฮ็ดจั่งใด๋จั่งว่าจั่งซั้น ให้แม่ขนของไปอยู่วัด หยุด หยุด หยุดเดี๋ยวนี้ เดี๋ยวนี้ หยุดเดี๋ยวนี้ สิเปิดตู้หยังนั่นน่ะ สิไปชุดขาวติ เปิดเอาชุดแม่แต่ตัว คันว่าจั่งซั้นแม่เนาะ บ่ได้ เอ้า ในสิทธิ์เฮือนนี่บ่มีเจ้าแล้ว ไปเลย ไปพุ้น อยู่วัดอึดอยากหยังชุดขาว ไปเลย ว้าย มาว่าจั่งซั้นมุทา เจ้าบ่เหลือตนแม่ซั้นบ่ รู้ตนเป็นสิหรือ แต่กี้แต่ก่อนก็คือบ่เคยได้ยินเจ้าเว้าเจ้าว่าจักซี่จักเทื่อ เจ้าไปฟังคำสมทางใดน้อจั่งได้ว่า บ่เหลือตนมารดาติละเท้าสังหารเบ้ากล่าวจา มุทาแม่นี่ตัวเลี้ยงเจ้ามาพาเจ้าใหญ่ลูกหลา สิมาไล่แม่นี่บ่อยากอายบ้านในเมืองเพิ่นเด้อ บ่ย้านบ้านโตนเพิ่นเว้าปื้นเว้าขวัญ บ่เลี้ยงพ่อบ่เลี้ยงแม่บ่กุ้มซั้นติ อายมันแซ่บคือตอนบ่ หิมหนี อย่ามาบอกอยู่นี่ บัดนี้นา เมื่อนั้นมารดาแก้ว แนวที่วางน้ำตาหลั่งเย้ย แต่ยังแล้วกันย่อย คันก้อยเศร้าได้นางมือมา โอ้ย ให้สะอึกสะเอื้อน ยืนมือยกขึ้นเพียงตามมา เอ้ย ว่าจากกันมัวหมอง น้ำตานองคันเต็มเบ้า มาสร้างเป็นแต่น้อเจ้า บ่ต่อกอง โอ้ย แก้วอีพร ละ ละคำเอ้ย ขอตอดน้อยแม่ของ อนแม่อยู่หม่องนี้ เส้นเด่นได้บ่ละคำมา โอ้ย แม่นสิตกห้อยซ้ำ ตึกหำแงเกิดเล่นตอม ยังเสียจอมกระใจอด ขอบพังเฮือนยังเหลือล้นมา เคยตกจนหยดหลังเนี่ย เคยมั่งมีอยู่กับมือ บ่หันกลางดอกนี้สองนะ โอ้ย นานา มวลเสียงขวางไหลเนืองนอง แต่เฮ็ดแบกคันไหลห้องตะเบิงเล่มมา ดอกปลาไหลมักแท้จักยังแน่แต่สันหามละ พระเปวัง ทั้งมอนอีกศาสตร์นอนดอกกวางทอนนะ ตนเปนอนจนละลังกันในบางนับบอกแคว จักบักว่าเลือกไว้ ทั้งกระสวยไม่กำปั้นสะเปงดวงดอกพองแหมนะ ลวกแม่เอ้ย หลายอุตสาห์แท้ๆ เตียงดังแม่ดอกจางเกิมนะ เงินเลือดทำกองหยองอีกบางจองดอกเลิมพามมา สิให้ฟังจินสมสางแปดโนตังกำวันปัง โอ้ย กาเฮ็ดบาปมันดา เทียแต่ตัวละเท้าบัดเข้าแข่งเสียเพิ่งแผ่นะ มีลูกสายลูกสะแพกก็ได้เพิ่งบัดย้ำบอด หยดหยดดีคำเปียก ยังสะแปงดอกเครื่องแขนเอิมนะ เม็ดนิดหนูอึดอัดเนียน โอ้ปันจันขอปอนแก้ว อย่าสะบอดอย่าบอบแม่น เจ้าเทพาเทพฟังเสียมองไม่เอิมละ วางแสกามมาโลหามโอ้ น้องละ ละกำเอ้ย หมดเอ้ย เสียของเจ้านั้นเลิศล้ำ อย่าทำกว่าขันปัญหามนะ อาหมดทั้งเปียฟังสูง กันยอดคนดอกแดนเต็มนะ เสียฟังคำดอกนางแผ่เวนิกาบ่เข้าท่า สักแต่ฟัง เวนิกาคือเดชเพียงเท่านั้น แสนพันเรื่องเทียนเด็ดเดียวนะ เช่นอย่างในมือที่นางเดชแม่มันดาตัวเลิมมา ว่าเป็นคนดอกแก้ววัดบอกให้ดันสันดันด้วยมา เจ้าเลยเออออดด้วย ฟังเสียงผี จนสิ้นข้าง โอ้ย ในตอนนี้ ลากำเอ้ย เสียฟังหูฟังตา เพิ่นลาดน้อลาดเท้าปัญญังเจ้าบอกคำพรนะ โอ้ย แม่เคยยำข้าวหมก แม่เคยจกข้าวป้อน ล้วนแต่ตอนพระคุณหลวงเอิมนะ เจ้าความเยือกเอ้ย ความมันหนาผลละบางสั่งเป็นหายมา หมดท่าเอ้ย แม่ขอไหว้ แม่ขอตาย อยู่บ้าน านเก่า โอ้ย ไปวัดนั้นบัดแม่เผา จั่งค่อยเอากระโดกกางไปฟัง ถิ่มใส่กำแพง ที่แม่แป้งก่อไปดอกบังเพิงกุศลทาน เพื่อจินจานบุตรารักบ่ปัจจัยดอกเริ่มแพง บ่ไม่แพงเนาะ เก็บไว้กินคนเดียว โอ้ย คือเก่าคง นอกจากนั้นแล้วเด้อเนาะ ส่งกุศลให้พ่อเจ้าคันเดาได้จั่วปีบมันมา สำหรับแม่นั้นบ่อยาก ฝากไตหาคันไตหงเอิง ลูกกำเอ้ย สิเก็บปงบ่ฟังฟังบ่ขวางขี้ดอกบ่จอย ขวาแต่เพียงบุตราน้อย เดินตามทางที่แม่ย่าง เดินตามที่ตามทาง หลังแม่ทัดขาดแล้วกับฮอดแล้วบ่ปานหยังเอิมละบ่ทา ข้าวพวกลูกเก่าอ่าง ลูกคำเอ้ย คำที่พวกเจ้าอ้าง แม่ยอมรับว่าเป็นจริง สิ่งที่ทนก็คือวาดหวังอยู่ใต้ดอกสามแก้ว ว่าคนบ่ทนอันใดแล้ว แนวเฮามีเมื่อทุกอย่าง หลังจากท่านขาดหมางบ่เอาได้จักหนึ่งอันนะ มีผลบุญตอนนั้นสิพาทอดอกพาพาย สิพาไปเมืองสวรรค์บ่ล่วงลงอบายหอม หลอนไปทำบ่กำสั่งปะปังบัดไปเกตายแล้วตกอเวเกีย มีแต่คนเล็กหวานขันลงมาเจ้าแผ่นเดียงนะ ลากำเอ้ย เก้าสิแรง 10 สิแรง เอ็ดแรงแต่ดอกทั้งผลเดิม ส่วนว่าแจงควางโคก อย่าได้พาดอกกันเลี้ยงนะ ให้หักเพียงมันดาแฟงสามพังไตสลายปูน อีกบ่โดนดอกพองคุณ แม่ของหมดหมดเมียนแม่นเพียนพอกับบ้องเห็นเดิมนะ การที่ปัดปากเป็นถ้าคนนักเสมอตามมา ความสำคัญคือบุตรานั้นดอกนาต้องอกเอามา เวนิกาเอ้ยลา ให้เมียขอตัวน้อจอปวดท้องเบาดอกเบาเปียล แม่บ่อยากปากเฮือนอีกกับสองเน็ตเนี่ยดอกของเจ้าบ่คิดเลี้ยงนะ เสียบ่จิตดอกแน่ที่ โอ้ย เขาแม่แปวกันสวยตาย ลูกคำเอ้ย ไปเสียใบเพียนบักเบิ่งผ้าเนียนสิคือปอม ขอตอดโนนั่งไปลาเวนิกาแก้วอีแม่ ปอดกุดนางยาสะเอ็ดบาปพายแม่นความวาย กาสวนมาโลพามโอ้ น้อง ให้แม่ไหว้ แม่สิไหว้ ให้แม่ขอ แม่ก็สิขอ แม่ยอมไหว้ลูกหล้าบุตรา เวณิกาจะสะไลแม่ไปเถาะ สิมาไหว้ลูกไผเฮ็ดหยัง ยอมเวลาไหว้ก็ไหว้ เขาบ่ให้อยู่ สิมาหน้าด้านอยู่หยังหยัง คันมันก็บาดหนีตัวนู้นแล้ว กูบ่ได้อยากให้อยู่นี่ มันต้องไป มันจะ สิมาให้มาอ้อนมาวอนได้หยัง ก็ไปก็ไปซะ ไปอยู่วัดมันสบายบ่แฮงหั่นล่ะ บ่อยู่ก็ไปเถาะล่ะ คันว่าจังซั่น ไปก็ไปเถาะ ตัวไผที่งึดอยู่ว่าอยู่นั่น อาซั่นอยู่ซะ พากันอยู่ซะ พากันมีความสุขซะ แม่สิไปอยู่วัดพุ้นดอก คันว่าซั่น ให้มัน ไปพุ้นแล้ว มันจั่งใกล้เมรุดี เอ้ย มันถืกใจพวกเจ้าซะ แม่ไปก่อนดอก มุทาเอ้ย คันว่าจังซั่น ไป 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 อย่าลำนี้ลำไรหนี ห้ามเอาของไปเด้อล่ะ เมื่อผู้เป็นมารดาได้ถูกลูกชายลูกสะใภ้ขับไล่เช่นนั้น ก็เตรียมด้วยสิ่งของ พอแต่ของพอใช้ของตน มุ่งหน้าไปสู่อารามที่วัด เมื่อไปถึงแล้วอยู่นานวัน จิตใจสงบผ่องใส และตัดสินใจเข้าสู่บำเพ็ญ นุ่งผ้านุ่งขาวห่มขาว บำเพ็ญภาวนาอยู่ที่วัดป่า อยู่ด้วยความสุขี ก็มีนะกาละครั้งนั้น ไปอาดลาดพอ ที่อยู่ท่านที่คนซื่อๆ แหม ฮู้จักอีเว้หน่อยไปตัว ไปอาดลาดแล้วไปอยู่วัดป่าแล้ว ได้ยินว่าบวชเป็นแม่ชีพุ้นนะ สบาย เขาก็อยากฟ้อนอ้อมเฮือนมึงเด้ แม่ใหญ่เอ้ย สบายใจ บ่มียามากวน แต่ว่าคาแนวหนึ่งอีนี่ก็ได้ คาใจข้อยอีกละยายเอ้ย หมดยาแล้วว่าสิสบายใจก็บ่สบายดอก มันมีแนวคาใจอยู่ ฟังข้อยสิบอกข้อยฟัง ข้อยสิคาใจแนวใด บัดนี้ ตอนนี้เป็นจั่งใดล่ะพี่น้อง พุทธหลุดคองแล้วตัวฉัน ซ้ำเอาหินที่เป็นตัน ผุดจากคอที่หนักเอื้อง ตั้งแต่ก่อนถึงเวลานกนึ่งข้าว สบายเฮาแต่กี้ก่อน โอ้ย ยาลาวเฮ็ดอ้อยต่อย สบายข้อยอยู่ตั้งโดน ที่ลาวเฮ็ดว่านั้น เพราะลาวมันกะใจจง จงตาไปตาไหว้วัด สวงอุลาแล้วคราวนี้ ถึงสิมีความยากยุ่งกะยังไคกว่าแต่เก่า คิดเห็นเด็ก คิดเห็นยาไปส่งเขา ซุ่มหัวโลนอยากยองของนะ บาปกะสร้างถอนนออันแนวบาปบ่เห็นโต โสสิไปกว่าเจียงนกงมก้าวหาย ลำบากกายพอทนได้ ความสุขใจนั้นแม่นมา ผัวทำตามโลกทุกด้าน การงานสร้างบ่เกี่ยวเมีย แต่ว่าทุกมื้อนี้ข้อยลดอุกเอากันเดีย ยามเห็นหมู่โพดถือเรื่อง มายืนเลี้ยงรอรับ ถ้าแต่งทานในตอนเช้า โอ้ย ข้อยบ่เอากันตาซ้าย เหลียวไปเอ้ย ย้านได้ทา มีแต่หันอวยหน้า เข้าฝาเรื่อยอยู่เสมอ โพดข้อยซังแท้ละเด้อ พวกถือหมู่กะโปเหล็ก โพดข้อยซังแท้ละเด้อ พวกหมู่กันถือเรื่อง คันเป็นเด็กพอสงสาร จันผ่านหัวพอแห้งแล้ว ฟังเสียงแซว ถ้ายกเตือนวันอื่น อื่นปานใจสิหลุดขาด ใส่บาตรเด้อ ใส่บาตรเด้อ กันตัวข้อยละ โหดเบื่อหลายนั่นดอกเด้อ แม่กะยุบ ซังก็ได้ เขาว่าย่าไปแล้วก็สิบ่มีคนมากวนข่อย พ่อใหญ่เอ้ย ยามมื้อเช้ามื่นตาขึ้น ยืนเรียงแถวซักล้างหัวโล้นโหมกโขกอยู่ อุ้มกระโปรงเหล็กยืนทาลายอยู่ มาซุมื้อลาวยาม แต่กี้ย่าลาวใส่ซุมื้อลาวยามก็ยังว่า บ้า ข้อยสิหาทางดัดเส้นพระก่อนเด้อเว้ย บ่ให้พระมาไกลเฮือนข่อยเด้อเว้ย สิชวนผัวตัดเส้นพระ ใส่บาตรลองเบิ่งจักครั้ง เฮ็ดหยังสิให้พระพวกนี้เข็ดเนาะ มันคือมายืนอยู่เฮือนหน้าเฮือนข่อยคักแท้ ข่อยสิขั่วบักพริกแม่มันหลายๆ เบิ่งเขามีบาดนี่ ขั่วบักพริกไว้หลายๆ ใส่ขันขาวไว้ คันหลวงพ่อมาบิณฑบาต ข่อยมาบิณฑบาตนี่ หอบกระโปรงเหล็กอ้อยๆ มา ข่อย เพิ่นก็สิว่าข่อยใส่บาตร ข่อยเทบึ้มลงไปนั่น ไงใส่ดัง จักดังเดตา ก็ยันได้ โอ้ย สมัครได้ไงล่ะ ก็ยันมาเข็ดปานแมวตอนมื้อต่อไป บ่ะ ได้วิธีแล้วบัดนี้ สิเอิ้นผัวมาปรึกษาก่อน ไอ้มด ไอ้มดเอ้ย อันใดล่ะ วินิกา ข่อยสิพาเจ้าเฮ็ดอันหนึ่ง เจ้าสิเฮ็ดบ่ เป็นหยังอีกเนาะ บัดนี้เนาะ ข่อยสิพาดัดเส้นพระเบิ่งดู ลูกจักครั้ง ดัดเส้นพระ แม่น ห่วย ข่อยละเบื่อตาละ ยามมื้อเช้ามาละเห็นแต่พระมาอุ้มกระโปรงเหล็กยืนเทะเล ห่วย ข่อยละเบื่อตา ข่อยสิพาเจ้าดัดเส้นพระซั่นดอก เดี๋ยว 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 อิหยัง ไอ้ถามซะก่อนได้ไหม อันเจ้าเป็นข่อยเว้าผิดเว้าถูก เว้าบ่ถูกจักเทื่อแท้ อ๋อ เว้าผิดหม่องใด โปเหล็ก โปเหล็กนี่ว่าสิท้วงตั้งทีแรกพุ้นนี่ เอ้า บ่โปเหล็ก มันบ่แม่นโปเหล็ก เพิ่นเอิ้นบาตร เข้าใจบ่ บาตร เอิ้นใหม่ซะเด้อ เขาเอิ้นบาตรติ บาตรตัวยามเพิ่นว่าบิณฑบาตยามมื้อเช้า บาตรมันคือบ่มีหนอนเจาะ เอ้า สิไปเจาะจั่งใด๋ มันถืกแล้ว เขาเอิ้นกระโปรงเหล็ก มันถืกแล้ว เขาว่าเหล็กต้องว่าเหล็ก เข้าใจบ่ บาตรงัวบาตรควาย เพิ่นสิหนอนเจาะ บาตรพระบิณฑบาตนี่แหม เจ้าสิว่าโปเหล็กคือข่อยบ่ เหล็กบ่ เอาเหล็กๆ ก็ได้ คันบ่เหล็กข่อยสิหนี เอาเหล็กๆ เหล็กๆ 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 น่ะ เป็นเมียพี่เคารพ ข่อยว่าเหล็กก็ต้องมาเหล็กแหม เนี่ย มันพูดไว้ เอาจั่งซี้ จั่งใด๋ ข่อยสิพาเจ้า ให้เจ้าขั่วบักพริก พริกอยู่เฮือนเฮามีหกท่อเจ็ดท่อนี่ ขั่วแม่มันหมดโลด โม เอาใส่ขันไว้ เฮ็ดจั่งใด๋ พอพระมานี่ เทบึ้มใส่ขันนี่มันไงกุ้มใส่ดังนะ ข่อยว่า ว้าย เช็ดน้ำหูน้ำตา ก็ว่าเข็ดปานหมาตอน มันบาปเด้ล่ะ มาหาอยู่เที่ยวเดียวเนาะ บาปมันบ่ขี้เกียจสูบยามาดอก มาสั่งย่านนั่น เศร้า เด้อ เศร้า วินิกาอย่าไปหาเฮ็ด แนวบ้านเมืองมันพาเฮ็ดพาทำ อย่าไปเฮ็ดทั่วทีปทั่วแดนเจ้า เอ้า บ่แม่นแนว มันบาป แม่นบ่แม่น ข่อยสิพาเจ้าเฮ็ดนี่ เจ้าสิเฮ็ดบ่ เจ้าสิเสียเมียบ่ อ๋อ เสีย คันมื่นตามาข่อยเห็นพระยืนอยู่ ข่อยรำคาญสิลงสิตายแล้ว โอ้ เฮ็ดให้พระหนี อยากให้บ่ให้มาใกล้จักเทื่อซะเด้อ ข่อยว่านั่นนะ เฮ็ดคนเมียที่เคารพครับ เพิ่นว่าซั่น เจ้าสิว่าจั่งใด๋เอ้า เอาเฮ็ดนำ ฟังข่อยก็เว้าก่อน ซั่นเพิ่นว่าข่อยมันย้านบาปแฮงพุ้นเด้เดี๋ยวนี้ ย้านหัวมันยังบาป บ่ขี้เกียจสูบยาม่วงๆ มาตั๊ว บัดนี้มา ปางเมื่อเมียตามสอ ผู้พ่อผัวปันฟ้าต่าง โอ้ย คันบ่ฟังกล่าวอ้าง ย้านเด้ฟ้าสิพาหวมนา ลาคำเอ้ย มาสั่งจองไปทั่ว ชวนไปทั่วแต่คุณเมีย สละเอียหมอเมียสร้างสิพาทำบุญนา ตระกูลเดิมของเฮานาลา สิลตานคืนบ่คร้านก่อ โอ้ย มาย้านบาปแท้เด้น้อ คันสิเฮ็ดจั่งเว้า คือเมียเขาเพิ่นแนะนำนา คันสิเปื่อยบอกยาม ตอบว่าบ่ย้านคอหอย ย้านมีดลอยมาแทง เลือดอาบแดงปานฟางย้อมนา ให้ข่อยทำบ่พี่น้อง โอ้ย ผู้ครองฟังเลี้ยมล้อมนั่ง ข่อยมาอุกมาอัง คือบั้งไฟเข้าหลอดแท้ พากันแก้มบอกนี่น้ำนะ ให้ข่อยเฮ็ดบ่แม่นอีหลี อยู่ไสล่ะแม่นอีหลี พวกเจ้าก็มาพากันนั่งฟังสลอเสแล ผมอุกก็มาอังปานบั้งไฟสิเข้าหลอดแท้เนาะ บาดนี้เนาะ ย้านเมีย คันสิบ่เฮ็ดก็มีดมันคามือเจ้าลอยอยู่ จักมันสิบินมายามใดบุ มีดมันหั่น เว้าเรื่องทางว่ากา ไผกะว่าบุตรท่าพ่อ บัดขาดข้อเมียตน ข้อยเป็นหยังบ่หานกามนะ ลืนตำราเบิ่งจักเที่ยว รอเดียวเดียวไว้สะก่อน โอ้ย อย่าลอยมาเด้อไม้ค้อน สงสารทอนผู้เพิ่นสั่งนะ ข้อยรถจุกสั่งหมาง ปานตกตังเสมอเหมือน แม่เจ้าเฮือนเอ้ย ขอรับแล้วแต่เมียสิพาม่วมนะ ผัวยินดีนำพร้อม สิทำตาม โอ้ย หมดทุกอย่าง โอ้ย สิพาผัวผิดหนทาง บ่ให้พาผ่านบ้าน ตนผัวเจ้านะ กะส่วนยอมนั่นล่ะเด้อ สาธุ โอ้ โอ้ เอ นา เวนิกาเอ้ย พร้อมเสมอผัวพร้อม ยอมรับผากประกาศสิทธิ์ ผิดสั่งมันบ่สนใจ ขอบเขตใจเมียอ้าย เสียงพะวายไว้อ่อง พองจำไว้ โอ้ย คือสิม่วน โอ้ย เมียว่าควร ผัวกะควร เมียสักส่วนเฮ็ดได้ ผัวทำให้บ่เขียน เอานำหมดตลอดสิ้น ฝากให้เสียงตะลางคก สิทนอกทนแอง แต่งตามกะใจแก้วนะ คนสิแซวเว้าเพิ่น ออกจนอื่น ข้อยบ่ตื่น โอ้ย บ่ว่าแต่เว้าเพิ่น เชิญเว้าฮอดขวัญนะ แสดงว่าทุกสิ่งล้วน ผัวให้ทานตามสบาย สามีกูแปลว่านาย อ้ายสิแปลว่าปิ่นแหลงนะ เชิญผมแดงประทานทอน บ่แยกงอนหรือเว้าเกี่ยง คำเอ๋ย คำว่าโตว่าเถียง บ่ให้เกิดขึ้นได้ อันชาวบ้านเพิ่นหนวกหูนา ตามใจเด้อ โอ้ย เจ้าผู้ฮู้ ขอเว้าโซบ่เอียงอำนา ทำกระทำเฮ็ดกะเฮ็ด ฝ่ายผัวบ่ขัดข้อง ลองกระทำเบิ่งบ้าง ต่างบ่เลียนปอด ฮอดยามฮอดทอง สองเฮานั้นนะ อายุยืนนั้นละเดิมมาสานตาง โอ้ โอ้ โอ้ย นาน ตกลงแล้วล่ะ เวนิกาอ้าย ตกลงแล้วล่ะ ยามแม่คุณเมียที่เคารพครับว่านี่ เนี่ย ผัวตกลงแล้วว่าเนี่ย มันได้จัง ยอมให้นำสู่แนวส่วนละ รีบเอาท่อพริกพร้อม พระสงฆ์เจ้าก็สิมาแล้วเด้ ฟ้าวๆ เวนิกา เร็วๆ เร็วๆ พระสิมาแล้วเด้น้องละ เอา ข้อยเตรียมไว้แล้ว อันรถแต่เจ้าขัวนั่นน่ะ มาแล้ว ตำให้มุ่นๆ คันพามาฮอดก็เทใส่โลด นั่นล่ะ เปิดฝาบาตรเจ้าว่านั่นน่ะ เทใส่ถืกดังถืกปากก็ยันได้ไห้ น้ำหูน้ำตาไหลบ่กล้ามาให้จักเทื่อละ จัดการ จัดการ เมื่อสองสามีภรรยาได้ตกลงกันเป็นที่เรียบร้อยแล้ว ก็เอาพริกแห้งมาคั่วให้ไหม้แล้วก็โขลกให้ละเอียดได้ดังใจ ชั่วอึดใจพระก็เข้ามาบิณฑบาต บุตราและภรรยาก็เอาพริกผงเทใส่บาตรพระทุกองค์ ต่างก็ไอจามไปตามๆ กัน สิ่งที่ทำลงไปนั้นถือว่าเป็นการขบขัน ทั้งสองนั้นหัวเราะจนท้องขดท้องแข็ง โอ้ย เบิ่ง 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 เวนิกา เบิ่ง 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 หลวงพ่อแหม จะแม่นข่อยสะใจคักว่า โอ้ย โอ้ย เจ้าว่าเพิ่นจาม เบิ่งหลวงพ่อเฒ่าๆ นำคนละเต้นเดาะเต้นดอง น้ำตาไหล ขี้มูกย้อย ขี้มูกยังว่าแหม มึงอย่าจือ มึงอย่าจือ คักบ่ บัดนี้มึงสิมาจักเทื่อบ่ คักบ่ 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 บัดเนี่ย เป็นตาละตนสาดพระยาย เป็นตาสงสารหน้า แต่ว่าบ่เป็นตาสงสารตา หลวงตาเฒ่าได้เต้นดงมาใหญ่เอ้ย พระสงฆ์พากันน้ำตาแตกตาแตน มันแม่นของดีแต่ละเหิงเลย พริกผงมันนี่เนาะ เข้าปากเข้าไอ เจ้าดังไห้กับวัด สองผัวเมียก็ต่างหัวเราะเยาะด้วยความดีอกดีใจ เต้นแฮงเต้นกา บัดนี้ข่าวนี่ดังทั่วบ้าน ไผก็เว้าทั่วกันแม่เอ้ย ว่ามุทากับเวนิกาว่านั้นสร้างแปลกเกินประมาณ สร้างเรื่องแปลกเกินประมาณ เขาประจานเขาจ๋าว่ากันจนหมดบ้าน บัดนี้หันมาต้านวารุณีผู้เป็นแม่ ได้ยินเสียงไทบ้านเว้า ลูกชายเจ้าสะเหตุลง แม่สิเผยปากเว้าจ๋าต้านว่าจั่งใด คุณโยมเอ้ย มาอยู่วัดแม่ใหญ่เอ้ย มาบำเพ็ญ มาอยู่วัดนำหลวงพ่อก็มีความสุขอยู่ จิตใจสงบผ่องใสดี บ่วุ่นวาย ทางบ้านก็ปล่อยให้ลูกชายลูกสะใภ้พากันเฮ็ดเอาให้มันถืกใจเขา ว่ามันสิดียาย บัดมาอยู่วัดก็ยังได้ยินข่าวทางบ้าน มาสร้างเป็นแท้ มาสร้างกล้าเฮ็ดกล้าทำ ลูกชายข่อยเชื่อเมียยาย พากันเฮ็ดไปทั่วบ้านเมือง เพิ่นบ่เฮ็ดก็เฮ็ดก็ทำ ผู้ใดสาว่าเอาบักพริก ขั่วบักพริกแห้งไปใส่บาตรพระ เพิ่นก็เอาข้าวเอาอาหารเพิ่นตั๊วใส่แม่เนาะ แม่คือบ่เคยบอกเคยกล่าวจักเทื่อ โอ้ย คันแม่นเป็นจั่งซี้ แม่นนั่งก็บ่มีความสุขแม่ใหญ่ กินหยังก็คือสิกินบ่ได้ ย้อนคิดนำลูก ย้านลูกเป็นบาปเป็นกรรม คันสิปล่อยไว้ทำเสยบ่ฮู้อิหยังเลย ก็หัวอกแม่ยาย ก็สิว่าแม่บ่ลำบ่มอง บ่บอกลูกสอนลูก บ่ได้ดอกยาย มื้อนี้สิเข้าไปส่องเบิ่งก่อนดอก พ่องได้ข่าวว่าลูกบ่สบายก็ปานนั้น คิดนำลูก คิดนำหม่องลูกเฮ็ดเป็นบาปเป็นกรรมยาย สิเข้าไปส่องเบิ่งลูกก่อนดอกแม่ใหญ่บัดนี้ บัดนี้นา แล้วบัดนี้ อดีตกาลที่เลยล่วง บ่ทวงคืนในพ่อหน่อย โอ้ย ผ่านไปเรื่อยๆ ประมาณน้ำที่เลือนไหล มาย้อนกล่าวน้ำเทพไทยที่โลกสาดอกไข่จามมา ว่ามาตาหรือมันอ่อนแทนปอนมาแต่ถึงความมา ชาจะว่าโลนี้เนื้อผู้สูญเสียหมดทุกอย่าง เดินตามทางพุทธเจ้าได้เพียรเฝ้าอยู่ปันฟัง ละในตอนนี้ โอ้ แทบปวงบ้านได้ยินคนสาดอกคำดังเอิม โอ้ย ในตอนนี้แทบปวงบ้านยินคนสาดอกงมละงมดังเอิม มาบอกให้ฟังว่าโลกชายใกล้ถึงงวดนางแผ่ว เห็นพระสงฆ์บ่ชมไหว พ่องทำลายจนเจ็บปนเอ็ดบอน ปานพระบ่แม่นคุณ เอาพริกบนเทบาทเศร้าให้สงฆ์เจ้าได้ปนไป มา มัวตาเอ้ย จังแม่นเจ้าโหดหลาย มา หมดตาเอ้ย เจ้าบ่เคยโหดหลาย เป็นน้ำไฟผู้เมียเพียง สร้างลากีมัวมองผิดเหตุของอยากอายบ้านมา แจ้บ่บานได้ฟังแล้ว แล้วช่วงนี้ปันไกวเนา โอ้นอสาตะกุล โอ้ ล้วนแต่ใจบาย โอ้ย ล้วนแต่ใจบุญตุ้มเตือน อย่าเพียงบานแต่บนทางมา ว่าบุญแก้วลูกหลานเด็กเมียหาขอมาแฝง เจ้าหักเพียงนกความมากยิ่งกว่าตาคันสองกำมา สร้างก่อกำแต่โนลา แต่แม่เลี้ยงเจ้ามา บ่เคยเลี้ยงให้ทำสวมมา โอ้ ลูกแม่ต้นหัว พ่อเทศแปลกแปลกบ้านสงสารเด็กปัดเบื่อตายมา ลากำเอ้ย เจ้าสิเป็นบาปให้ดอกตรงไว้อาบใบภูมิลงลมได้ละนอ คำแม่เจ็ดนำแต่นอถามมา ว่าแล้วเศร้าดอกเปื้อนผ้า เอามาเสร็จน้ำตาง ที่มันหน่อยดอกนี้ยังเย็นนะ โอ้ย แม่นกำเวียนอีหยังเนาะ บังเกลูกน้อยมันดาเจ้าเงิดสะออมมา ลากำเอ้ย แม่นี่โอ้ออกหอนเตียนโลกอ่อนเตียบใจหมด ลากำเอ้ย แม่สิกลับไปเตือนสอนในโลกถอนจากเมียไปนะ คันบ่ไปแต่นี้นาง คันบ่ไปหัวแม่นั้นต้องสลายเบิดเจ็ดเตียง บ่ไอ้บ้านใดเมือง เพิ่นบอดหัวแล้วละเท้าสังหารการดอกเขียนลงเยี่ยมมา ลูกกำเอ้ย ในตอนนี้ข้าแต่องค์พุทธเจ้าผู้จอมเราวิสุทธิ บทปานีเมตตากันแมวว่าดูนี้คำเมือง ผู้ข้าทำเพียงเลี้ยงลูกชายพ่อยกำพร้าพ่อ รับบทสมบุญน้อง บอดได้ยินคำสอนเสียม โอ้ย ในทั้งหลายจากหนึ่งคำเยี่ยมนะ ที่เขาได้ดวงลำเป็นน้ำไปดอกเมียควรเนิมนะ ควรบ่ควรนั้นได้ปวดอภัยดอกกำตองนะ บาปทั้งปวง ที่บุญคำกระทำไปเดี๋ยวบ่แม่น พวกข้าขอรับแทนตกกระบวนตกของ ขอกำนั้นอย่าแดนทันนะ ในตอนนี้รับบ่เมื่อตกซ้ำสั้นบ่เบาน้อยคันเบาหนัก ยอมแบกหามแทนบุรักบ่เกี่ยงงอนดอกหรือแง่มนะ ขอแต่ทางดอกบุญคำได้หลุดกรรมที่ทำก่อ แม่นพวกข้าบ่เคยทำตอบเม็ดงาหรือปีกเฮียนยินดีได้ ว่าสวมแนวหลวงพระอามโอ้ โอ้ย น้อง เป็นจั่งใดมุทา คือจั่งว่าบ่สบายลูกหล้า แม่นั้นมาฮอดแล้ว เจ้าทำอันใดเฮ็ดอันใดลงไป เจ้าฮู้ตัวบ่มุทา โอ้ย คือบ่แม่เอ้ย เจ้าเขามาแล้วติแม่ แม่ได้ยินข่าว แม่ก็มาแล้วล่ะ ว่าเจ้าบ่สบาย โอ้ย บ่คือสิบ่ใหญ่บ่ยังดอกแม่เอ้ย ตกมาระยะนี้จะว่าเป็นจั่งใด เอ้า มันลดออกฮ้อนไปเบิดเนื้อเบิดตัว แสบเข้าไปในท้องในไส้ ปานตับไตสิม้างมุ่นแม่เอ้ย เอ้า ขอโทษขออภัยเด้อแม่เด้อ ที่ลูกได้ล่วงล้ำ คำเว้าคำจาที่บ่ดีบ่งามกับแม่ โอ้ย ขอโทษหลายๆ เด้อแม่เด้อ โอ้ย สำหรับแม่บ่เคยบอกเคยว่าลูกจักเทื่อดอก ให้อภัยลูกเต้าเสมอนั่นละ โมทา เจ็บบ่อนใดออกฮ้อนนำตนนำตัวว่าติ กินไปเบิด สมองใส่เนื้อในตัวแม่เอ้ย โอ้ย เวนิกา ยับมาน้องหล่า อ้ายสิบอกสิสั่งน้องหล่าเอ้ย มันเป็นจังซี่ อ้ายคือสิบ่ใหญ่บ่ยังดอก ก็สิเป็นจังซี่ มันเป็นจังซี่ เวนิกา อ้ายเอ้ย มันเจ็บมันเป็นแนวใด ข้อยก็เป็นพ่อข้อยล่ะ บ่มีแฮง เป็นจั่งทรงละลา ผิวไหม้ก็พร้อมกัน บาดหน่อยหนึ่งก็บ่เซา คือสิเป็นเบาหวานนี่ละ เป็นหยัง มันคือเป็นลวกเบิดจังซี่ โมทา มายินเสียงสาบแสงปล่อยมา ย้อนอ้อยเต้าเป็นกลมเด้อน้อง คนนิยมความหวาน ซอกหาบ่เห็นจ้อย มีเพียงบุตราข้อยกับเมียควร โอ้ย ได้ม่วนเสือ โอ้ย เป็นหน้าเหนื่อยใจเสือ สมควรเอิ้นพยัคฆ์ร้าย อยู่ในร่างมนุษย์ก่อนนา เหตุแนวบ้านเพิ่นบ่พร้อม โอ้ย สมประจอมบ่ปูนเหมือนนา ย้านแต่ความโสมมมาตื่มตำให้บวมซ้ำนา สงสัยกรรมกระทำแล้ว สิเผยแป้ว โอ้ย ดอกเปิดปอง โอ้ย สั่งให้บาปส่งสนอง เกิดเจ็บเป็นป่วยไข้ สดขมไหม้ดังพริกผงนา น้ำตาไหลอาบห้อง จักว่างาหรืออยากให้อย่างเด้อน้อง ทั่วกายาสัมพังกาย สัมพิกผิดจะล้มไว้นา ว่าแล้วเอ้ยนาย พองจำไอ โอ้ย จนล้านกินนา โอ้ย วินจนลุกขึ้นบ่ได้ ทางสะอื่นอ่อนละทวยนา คงสิหมดหมอดมวย เพราะว่าป่วยแสนตนาด โอ้ย โพดเป็นไปสารพัด บ่อาจคันละนาอ่างนา ในมือวันกะนิ่งพร้อมความตาย เออ เขาเบียดพา เอิ้นใส่เวนิกาม มาคำมา มาเบิ่งอ้าย พวมไก่สิหมอพีนา เวนิกา เบิ่งอ้ายแหน่น้องหล่า โอ้ย ก็เบิ่งก็ได้ส่ำเบิ่งละอ้ายเอ้ย เป็นจั่งใด อ้ายคือสิบ่ใหญ่บ่ยังดอก มันละแสบไปหมด มันเจ็บ เนื้อหมดตัว มันแสบคักปานนั้น ที่ข้อยก็เจ็บก็แสบคือกัน จักแม่นหยังคือไฟไหม้นี่ล่ะ แสบเข้าไปในตับในไตในพดในไส้ เวนิกา อ้ายสิบ่ใหญ่บ่ยังน้องหล่า เอ้ย จักเป็นหยังก็บ่รู้จักคือกันละอ้ายเอ้ย อดเอา อดเอา ใส่เวนิกา มาคำมา มาเบิ่งอ้าย พวมไก่สิหมอพิงนา มาเบิ่งเด้อ โอ้ย เจ้าผู้เสื้อสัตว์นี้ ที่บัวที่น้ำน้ำนา พี่นี่พวมตาลาย มาเบิ่งสายผู้พวมมวยมา เบิ่งคนสวยเพื่อยามหน้า เบิ่งคนมา โอ้ สีไล โอ้ย เบิ่งคนไก่ที่ผากตอง เบิ่งคนแห้งที่ขาดกุยนา มาเบิ่งเด้อ มาเบิ่งเนื้ออุ้ยลุย กลายเป็นกลางตองกุ้งนา มาเบิ่งยุงย่างหนา ถืกโคนลงนอนจมพื้นนา มาเบิ่งผืนผ้าไหมน้อยมา สิกลายเป็น โอ้ย ผ้าตาแยงคำเอ๋ย มาเบิ่งแสงหิ่งห้อย กำพุงกำลังดอยรัศมีนา มาเบิ่งเด้อ มาเบิ่งผัวถิ่มบ้าจี้ กำพวมกี่ตามทันนา พี่บ่ถือเวรกรรม จึงที่เจ้าพาเนาะเกินมา เสียดเลินผู้ต้องเจอแน่มา แน่บ่ตรงจุดหมาย กันเลยพลาดฮอดเป้าแม่น โอ้ย ขอบเพชรนิ้วบ่แม่น ก็เลยตึกประหยัดตอง มาเด้อน้องมาเบิ่งผัวนา เขียวหลายดี พริกขั่วหัวสิแตกเป็นผงนา หันใจลงในสวงบ่ล่วงถึงอุทนทองนา แสบไปหมดคู่มอง ทั่วกายังฮอดก้นบ่วง โอ้ย พอปันกันกับงัว ที่ตึกเขาแล่เนื้อ เอาเกลือซ้ำแม่นเติมทำนา เดี๋ยวนี้อิดอ่อนล้า ตากะมืดมัวดำ อุกละกำหัวหมอง ปันสมองวินขวางนา โทษใหญ่หลวงในคราวนี้ คงบ่มีอันใด ต้องแม่นกรรมที่เฮาลื่น โอ้ย หาทางกันและแจ้ง ให้ส่งเจ้าเพิ่นเดียดฉันนา บ่แม่นบีบ บ่แม่นฆ่าละ บ่แม่นบันลืมบากเด้อน้องเอ้ย บ่แม่นหัก บ่แม่นเพ บ่อาจทนต้านได้นา แสบเข้าไปในกดใส่ อีกตับไต โอ้ย ฮอดคนบวม แสบเข้าไปในกดใส่ อีกตับไต เอ้ย แทบวางบุญ โอ้ย หน่อยหน่อยหนึ่ง พันมาสูน หน่อยหนึ่งมาแล่นตอง เลยได้ฮ้องว่าพ่องโอยนา จั่งแม่นคือพ่อใหญ่โป้ย แล่นตื่นนานไปเจอแพะ จนเกือบแต่ศพตีนได้หลุดหายทั้งสองกำนา เสตะล่ำไปตำตอง เสาหัวโคนนกจนโคน โอ้ย พองลมลุงข้างถนน จักว่าความหรือปินเปล วินแข่งศอกตะไลนา เวนิกาเอ้ย โอ้ย พี่นี่พวมเสกไก่ ไทบ้านเก่าเสียวกับนางเอ้ยมา ก่อนสิไล่ลาลับจึงสั่งพวมกับเมียอ้ายนา คันพี่ตายเมียอ้าย เธอโทรเปลี่ยนดอกไม้คู่ โอ้ย ไปขมายาโค องค์สมภารอยู่วัดแต่ แทนอ้ายผู้ก่อกรรมวันนี้เดือนา แม่ผู้ใจหนอดังน้ำ น้ำเสวาลุนนี้ โอ้ย ลูกไหลหนีไปเนาวัดกันดังเดียวคือแมงนา ให้นางแพงเอาหัวกอม ส สมมาตรลาวเอาตีนใส่ โอ้ย ทูลเกศาเกศเกล้า สมมาให้แม่วางนาลาก่อนเด้อ โอ้ย เจ้าผู้ก่อนนำล่าง ตกลงวางเสียมาม นามบุตรที่แสนสุข ที่ยอดคนได้ใจนา คงเหลือเพียงประวัติชั่ว ทูลหัวเอ้ย สงสารเสียดายนี้ โอ้ย บ่อยากจากคนดี กำมักมาเล่นตอง ได้ลงอ่องนา ว่าพองโอ้ยนั่นละเดิมมาสารทาง โอ้ย มา บัดนี้ ตอนนี้ความมีนางขังคอ อีขังคอขังค้าง รถคันห่าง กะใจห่วงนา แม่ใหญ่เอ้ย เป็นความทุกข์อย่างใหญ่หลวง คันผู้ใดกันน่วงหนาว เป็นคนร้ายที่ปากแข็งนา ลมหน้าฝน ฝนหน้าแล้ง ก็ได้แสงเพียงว่าจามนา เวนิกายิ่งแสนกุล กะดังเดียวบ่ผิดเพี้ยนนา เลียนเลียนเอ้ย น้ำตาย้อย ยามเหลียวเห็น โอ้ กันผัวเมียเด้อน้องนา ความเป็นจริงรักสามี ยิ่งกว่าเนื้อไฟลดเนื้อกะบ่ปานนา คันสิให้เล่นบาน ย้านคนว่าสันดานมาใหญ่เอ้ย ย้อนอีกามันพาทำกันเอ่ยชวนกันผัวคำนา ชวนทำกรรมทำชั่ว สร้างแต่เรื่องหมองมัว จนผัวเจ้าได้ล้มป่วยนา ถูกทิ้งวางคาว ถ้วยกันสิให้ซึ่งหน้า อยากอายเจ้าแม่นยาคิง ทำตาเฉยอยู่นิ่ง คือกับจริงบ่ทันที่ใหญ่เอ้ย บ่มีคิงบ่มีชาบกันงับเสียงกันเอาไว้นา รู้ตนสายหรือตนอาย รู้ตนสายรู้ตนลาย ได้ปินหน้าเข้าฟ้าเสียง โอ้ โอ้ย ย้านแม่ย่าได้ยินเสียงว่า เอ่ยลำพานกันสู้กัน อยู่ในห่วงดอกแกงของนา ว่าโอนอกันโอนอ ว่าโอนอ กันโอนอ เขานี่เกณฑ์ตั้งบ่พอ บาทสลึงกันเลยเฟือง พาผัวเพ่งสร้างเล่าเรื่อง เหตุแพ้เรื่อง โอ้ย ให้อ่อนเฮง กลายเป็นงูตกสร้างแล้วกัดหางตัวเอง คิดทำใจ แล้วทำให้น้ำตาย้อย ไหลยาวไหลหลั่งน้อยอยู่ โอ้ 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 น้อม แม่ใหญ่เอ๋ย เทื่อนี้คงพลาดพลั้ง บ่อาจสังกิโลขาย หลายปานใดน้อยปานใด นับบ่ไหลเจ้าเหลือเว้าละ อุกบ่เบา อุกบ่สร้าง อุกบ่เศร้า โอ้ย สิว่าเอาสู่ แม่ใหญ่เอ๋ย หันหน้าเบิ่งไปเหลียวดู เห็นสามีแน่นิ่ง พออยากมอยละแมงดอมนะ นี่ติน้อ เพิ่นว่าบุญบ่พร้อม เพิ่นบอกอ้อมโตปัดแจง เพิ่นบอกแพงโตปัดสัง จั่งแม่นเฮานี่เป็นบ้า การต่อมาเด้ผัวแก้ว ตายดับหนอดับแนว โอ้ย ก็เลยขาดที่พึ่ง แม่ใหญ่เอ้ย คำว่าสุขเลิงเลิง แม่ใหญ่เอ้ย คำว่าสุขเลิงเลิง บ่มีเลยทอคอย พออยากมอยลำแมงน้ำ บัดยามกำแลนต้องจะงอนหำว่าโตผิด คิดได้ดอกกะสายเกิน แม่นบ่เอาคืนได้ ว่าแล้วหิหนไหก็สูผัว โอ้ น้ำตาหลั่ง น้ำตาหลั่ง โอ้ย ชีวิตอ้ายมาเพพัง น้องกะเจ็บดวงหนาว ดอกหนาวฮ้อน เจ้าตัวกายดอกพี่เอ้ย จากว่าเกิดโรคร้าย เจ็บป่วยแนวใดยายเอ้ย ฮ้อนปานไฟ คิวตั้งกายลดป่วยพอง เดินนั่ง คงบ่เหลือคือกับอาย ย้านแต่ตายเป็นผี บ่ได้เมียนศพพี่เด้น้อง เวรนั้นมีอีหลี บาปนั้นมีแท้ๆ น้องยอมแพ้ก็รับกรรมนะ แม่ย่าเอ้ย แม่ย่าเอ้ย ขอมาที่ล่วงล้ำ ลูกนั้นเราทำเวรเห็นกับตาแล้วลาโพดว่ากรรมนำจีละ คงสิหนีบ่พ้นตายเป็นผี โอ้ย หนีเป็นเพิ่นเด้น้อง เอิ้นบ่ลุกปลุกบ่ฟื้น ต้องคืนอุ้งบ้านเก่าหลังเออ แม่ย่าเอ้ย เรื่องลูกผิดพลาดพลั้ง แม่ย่ายกเอาสีแน่เด้อ ขอขมาสุมหลวงตาดอกปะนี้ ทางกาย พงสิตายแล้วเขานี่ ทรมานเหลือหลาย ร่างกายนั้นกะอ่อนแฮง แม่ยายเอ้ย บาปนั้นมีจริงจริง นางป่วยหลายตายซ้ำจอย กะยมเจ้า ให้ละต้องนั่นหลอกเดิมละ แม่ก็อยู่ โอ้ นี่นอละ แม่ใหญ่เอ้ย อีหวังก่อนไว้ส่ำนี้ สรุปเรื่องพอเป็นยาน้อยใหญ่น้อม บาปทันตาสองคน ได้เล่ามรณะเมียน ว่าลูนี้เป็นคนเมียนศพทั้งสอง โอ้ย ผู้ม้อยเมง อันนี้เป็นเรื่องจริง ในคัมภีร์เปิ้นว่าไว้ เอามาไต้เติมตะเกียงเอิม เอาละเนาะ ต้องเรื่องนิทานเรื่องกะคงจบแม่ใหญ่ละ นิทานเรื่องบาปทันตากะจบสิ้นแล้วนาที กราบขอบพระคุณ พ่อกวีหลวงพ่อทองเพชร ผู้ประพันธ์ฝากไว้ เพิ่นนั้นมรณาแล้ว ให้เดาข้างอยู่สวรรค์ โยมผู้ฟังมื้อนี้นั้นก็คือดังเดียวกันเด้อโยมเด้อนะ ขอให้มีความสุข ทุกข์อย่ามีมาต้อง ให้เงินทองไหลเข้าไหลมามือ อย่าเกินขาดเด้อแม่เด้อ ด้วยอำนาจพุทธัง ธัมมัง และสังฆัง ให้ปกปักพวกพี่น้อง บาปทันตาจบลงเพียงแต่นี้ ให้จำไว้ สายมนุษย์ โอ้ นอ อ้าว บาปทันตา รวมว่าพาหัวปลาหมอล้มหักคอหน่อไม้ก็จบสิ้นภาคกระบวน ผัวเมียตายซ้ำยาย แม่ญิงตายอยู่ซื่อก็มาไข้ ไข้เป็นแผลหน่อยเดียวก็พองขึ้นมา พองขึ้นมาเน่าฮ้อนเมื่อตนเมื่อตัว ผู้ผัวนั้นตายก่อน แม่นผู้ยาว่าสิยอมรับกรรม ผู้ผัวมันยาว่าสิยอมรับกรรม ก็บ่แม่นว่าบาปไผบุญมันเนาะ บาปทันตา พ้องเทิงผัวเทิงเมียเอาไปมาตายซ้ำ ผู้ยาได้เป็นคนเมียน เรื่องราวเรื่องเป็นเรื่องจริงที่หลวงพ่อทองเพชรเพิ่นไปค้นพ้อในคัมภีร์ เลยมาแต่งเรื่องพระสงฆ์องค์เจ้าอย่าไปแตะไปต้องเพิ่น ชั่วสั่งซี้ดีสั่งพระ พ่อกับแม่คือกัน อย่าให้เพิ่นมีน้ำตา บาปแล้วมันคืนยาก แม่ใหญ่เฮ็ดให้พ่อแม่ไห้นั่นน่ะ หนักเติบ เป็นอนันตริยกรรม บ่ถึงฆ่าพ่อกับแม่ แต่ว่าเฮ็ดให้พ่อแม่มีน้ำตา บาป บาปหนักคือกัน อ้าว วาระสุดท้ายเนาะ หลวงพ่อก็เข้ามาแล้ว อ้าว